তালতো ভাই তালতো বইনে মস্কারি গরন, ছোড গুনা না বড় গুনা? ছোড গুনা কে হইলেন? দুলাভাইয়ে আলির লই ঢং মস্কারি গরন, হতাবাত্তারা হন, গল্ফ সল্ফ গরন, ছোড গুনা না বড় গুনা? ছোড গরি কে মাতিলেন? ছোড গুনা না বড় গুনা? আল্লাহু আকবার। আল্লাহর রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামত্তুন প্রশ্ন গরা গেইয়ে, ইয়া রাসূলুল্লাহ, ঘরর মইধ্যে জামাইর ভাই থাহে, ইবার লগে মাইয়াফুয়ার লই হন্ডইল্যা মামেলা অইবো? আল্লাহর রসুলে ফরমাদ্দে, আল মাউত, ইবারে মৃত্যু বুলি মনে গরো, ইবা তোঁয়ার আমল ধ্বংস গরিবো, ইমান ধ্বংস গরিবো, দ্বীন ধ্বংস গরিবো, ইবা তোঁয়ারে জানে মারি ফেলাইবো। ঠিক কিনা বড় গরি হঅ। আল্লাহু আকবার। আঁরার দেশর মইধ্যে সামাজিক ব্যবস্থা এন অই গিয়ে গই দে, ও আল্লাহ রে, ফোয়াল্লাই বউ আইন্যে, ছোড ভাইয়রে যদি ভাত বাড়ি ন দে দে অয়, আমার মা গুস্সা অই যাগই। আঁর উগ্গুয়া ফোয়া হঅ দে, ইতারে যে ঘিন্না গরে, ইতারে দুয়া ভাত বাড়ি ন দে বউয়ে, এন্ডইল্যা বউ বেলা দেখিল্লাই। আস্তাগফিরুল্লাহাল আজিম, আস্তাগফিরুল্লাহাল আজিম। বড় ভাইয়র বউয়ে, ছোড ভাই যিবা বালেগ অইয়্যে, ইবারে ভাত বাড়ি দঅন্নান জায়েজ নাই, ভাত বাড়ি দিত ফাইত্তো নয়, সামনে আইত ফাইত্তো নয়। তবে হ্যাঁ, ভাত বাড়ি দস্তরখানাত রাইত ফারিবো, ইবা যাইয়েরে হাইত ফারিবো, সামনাসামনি বাড়ি ন দিবো, সামনাসামনি হতা ন হইবো, গল্ফ গুজব ন গরিবো, ফোঁয়ারে ফোঁয়ারে বেড়াইতো ন যাইবো। ঠিক কিনা বড় গরি হঅ মুসলমান? আল্লাহ, আল্লাহ, আল্লাহ। এ মুসলমান ভাই বন্ধু অল, ইজিন লইবাল্লাই হন যাইবো? ইজিন লইবো দে বাফে, ইজিন লইবো দে বেইয়ে, ইজিন লইবো দে চাচায়, ইজিন লইবো দে মিয়া ফুফা, এই সমস্ত মামায় ইজিন লইবো। যারার লগে বিয়া গরন জায়েজ নাই, এন্ডইল্যা মানুষ যাইয়েরে ইজিন লইবো, মাইয়াফুয়াত্তুন অনুমতি লইবো। মুসলমান ভাই বন্ধু অল, বিয়া গইত্তো আইলে এবার যেঁত্তে হোয়া যাইবো, অমুকর মাইয়াফুয়া অমুক, এত টিঁয়া জিয়র মোহরর বিনিময়ে অনরে আঁই উকিল হিসাবে বিয়া দিলাম। অনে কি হইলাম দে? বড় গরি হন চাই, কি হঅ দে? ইন শিকা ফরিবো তো, ওটা তোরাত্তুন লাইবো তো বাজি। কি হোয়া ফরে দে, কি হঅ দে, অনরা হইত ফারন না? কি হঅ দে? আরো জোরে হন। আরো জোরে। আস্তে কেন? কি হঅ দে? ন মাতর তে গুন। কি হঅ দে? আরো জোরে গরি হঅ না। এই আঁই শব্দ বার গইত্তাম চাইদ্দে। কবুল হইলে বিয়া ন অইবো। কি হইলে বিয়া ন অইবো দে? ন কা মাতিলেন? কি হইলে বিয়া ন অইবো দে? কবুল হইলে বিয়া ন অইবো। কি হোয়া ফরিবো? আমি কবুল করলাম। কি হোয়া ফরিবো? বড় গরি হন। আমি কবুল করলাম। কি হোয়া ফরিবো? আমি কবুল করলাম। অ, এনে বউঅর লই গম মারে। টেলিফোনে গম মারে। মগর ইয়ান দি যে কবুল হঅ, ইতার মুখদি শব্দ বাইর ন অয়। ইয়ান দি কবুল হয়, আস্তে গরি হয়। না, আস্তে গরি হইলে বিয়া অইতো নয়। উনা যা ফরিবো। এবং কবুল হইলে বিয়া অইতো নয়। কবুল করলাম হোয়া ফরিবো। আরবিত হঅ দে কবিলতু, বাংলাত হঅ দে কবুল করলাম, কবুল করিলাম, কবুল করেছি, এ ধরনের শব্দ ব্যবহার গরা ফরিবো। কবুল হইলে বিয়া অইতো ন। কবুল কিরে অইবো? কবুল ইবা হনো শব্দ নয় তো। কবুল করলাম, এটা ক্রিয়া থাহা ফরিবো তো। কবুল করলাম, কবুল করেছি, কবুল করলাম, কবুল করেছি, এ ধরনের শব্দ থাকতে হবে। ঠিক না? এ হতাআন ইয়াদ রাইকবেন। আঁরাত্তুন আকদ ফরাইবার সময় মরতফুয়ারে শিখাই দিয়া ফরে, শিখাই দিয়া ফইত্তো, অনে আগে অইতে শিখি যাইবেন। কবুল করলাম, কবুল করেছি, এ ধরনের শব্দ ব্যবহার গরিবেন, বিয়া অই যাইবো গই। ঠিক না? তো বাফত্তুন অধিকার আছে মাইয়াফুয়ারে বিয়া দঅন। আচ্ছা, বাফ বড় না নবী বড়? ছোড গরি কে হইলে? বাফ বড় না নবী বড়? ফির বড় না বাফ বড়? হ্যাঁ? ফির বড় না বাফ বড়? ঘরর ফইল্যা ফেফে ধইরগে। এ বাফরে হাবাইবা দে না ফিররে হাবাইবা দে? হারে হাবাইলে সওয়াব বেশি অইবো দে? হাবায় দে হারে? হাবায় দে হারে? ফিররে। ফির ধরন অসুবিধা নাই। ফিররে সম্মান গরিবেন, ফিররে শ্রদ্ধা গরিবেন, বাফরে শ্রদ্ধা গরি বাঁচিলে ফিররে গরিবেন। ঠিক কিনা বড় গরি হঅ না রে ভাই? বাফরে শ্রদ্ধা গরি বাঁচিলে, অরিরে মা ডাহে না? ডাহিবা না? হ্যাঁ, ন ডাহিবা? ও আল্লাহ রে। হনে কে মাইয়াফুয়া ন দিবি, ইত্তার লতে ন ডাইক্কুম বুলি হই ফেলো। অরিরে মা ডাহিবা না? ডাহিত ফারিবা। তবে মারে মা ডাহি বাঁচিলে, তারফরে অরিরে ডাহিবা। ঠিক কিনা বড় গরি হঅ। সিরিজর গান ন উনো, আরো ওডা কি গইল্লি? আরো ওডা কি গইল্লি? মারে বাদ দি? ন জানো তো। মারে বাদ দি অরিরে সালাম হন্ডে শিখিলি? মারে সালাম ন দে, অরিরে সালাম দে। অরির সালাম ইবা এবাদত অইতো নয়। জোরে মারে বাদ দি অরিরে সালাম গরি গিয়ো দে অয়। মারে সালাম দি বাঁচিলে অরিরে সালাম গরিবা। মারে মা ডাহি বাঁচিলে অরিরে মা ডাহিবা। বাফরে বাফ ডাহি বাঁচিলে ফিররে বাফ ডাহিবা। ঠিক কিনা বড় গরি হঅ? বাফ বড়। বাফে বিয়া দিলে বিয়া অই যাগই। ফিরে বিয়া দিলে? ন কা মাতিলে? ফিরে বিয়া দিলে? বিয়া অইবো না? আল্লাহু আকবার। কিন্তু আল্লাহর নবীর প্রশ্ন যখন আসবে, আল্লাহর নবী নেতার চেয়ে বড়, আল্লাহর নবী পীরের চেয়ে বড়, আল্লাহর নবী ওস্তাদের চেয়ে বড়, আল্লাহর নবী বাবার চেয়ে বড়। আমার বাবা বাবা মানবো যতক্ষণ পর্যন্ত আল্লাহর নবীর পক্ষে থাকবে, নেতা মানবো যতক্ষণ পর্যন্ত আল্লাহর নবীর পক্ষে থাকবে, পীর মানবো যতক্ষণ পর্যন্ত আল্লাহর নবীর পক্ষে থাকবে। আর যখন আল্লাহর নবীর বিপক্ষে যাবে, সেই নেতা আমার নেতা হতে পারে না। আল্লাহ বুঝিবাল্লাই তৌফিক দান গরক, আমিন। ইয়ান দি আইয়েরে দেখিলাম যে বিশাল গেট এবং বিয়া শাদি। জানিত ফাইল্লাম বিয়া উপলক্ষে মাহফিল। আগে ন জাইনতাম, আগে জাইনতাম এন ওয়াজ মাহফিল। তো যা হোক, যেহেতু তারা হনো বিষয়বস্তু ন হয়, মনে মনে চিন্তা গইল্লাম, আজিয়া বিয়ার ওয়াজ গরি। কিয়র ওয়াজ? ন কা মাতিলেন? বিয়ার ওয়াজ। গুরা গুরা ফোয়ালে বিয়ার ওয়াজ দি কি গরিবো? হদ্দে যেন ভবিষ্যতল্লাই রেডি তো। অস্ত্র শস্ত্র লই রেডি অই গিয়ে তো, কি গরিবাল্লাই? বিয়া গরিবার। বিয়া সম্পর্কে আল্লাহর কোরআনে দুয়া শব্দ ব্যবহার গইজ্জে। হউয়া শব্দ? উগ্গুয়া অইয়ে দে ফানকিহু, ইনকিহু, বিয়া গরো। অর্ডার হনে দিয়ে দে? ন কা মাতিলেন? অর্ডার হনে দিয়ে দে? বিয়া গরো। আঁরারে হদ্দে, মরত ফোয়ালরে হদ্দে বা বিয়া গরো। অর্ডার হার? ছোড গরি কে হইলেন? অর্ডার হার? আল্লায় অর্ডার গইল্লে ফরজ। আল্লায় অর্ডার গইল্লে? ছোড গরি কে মাতিলেন? আল্লায় অর্ডার গইল্লে কি অয় দে? ফরজ। কিয়া? আল্লাহ বড়। আল্লাহর অর্ডারও। আল্লাহ যেন বড়, আল্লাহর অর্ডারও। আল্লাহ যেন বড়, আল্লাহর অর্ডারও বড়। সবচাইতে বড় অর্ডারর নাম অইয়ে দে ফরজ। মন্ত্রী অর্ডার গইল্লে অর্ডার। এনে ছোড মিক্কা নেতায় অর্ডার গইল্লে অর্ডার। মন্ত্রীর অর্ডার বড় ন অইবো না? মন্ত্রীর অর্ডারত্তুন প্রধানমন্ত্রীর অর্ডার আরো বড় ন অইবো? প্রধানমন্ত্রীর উঅরদি হাইকোর্টর বিচারপতি অর্ডার দিলে আরেক্কিনি বড় ন অইবো? সুপ্রিম কোর্টর বিচারপতি অর্ডার দিলে আরেক্কিনি বড় ন অইবো? আর আল্লাহ অইয়ে দে সমস্ত বাদশাহের বাদশা। ঠিক কি না? আল্লাহরে হনকিয়ে বাদশা বানাইয়ে দে নয়, আল্লাহ নিজে নিজে বাদশা দে। আর আঁরার দেশর গুন জনগণে বানায় দে, জনগণে। আইজকাল তো বানানো ফরে ফানলা। এনে এনে অই যাগই দে ন? অসুবিধা নাই, এনে এনে অইলেও ইবার শেষ আছে না নাই? ন মাতর দে দেহন। হয় দে হুজুর, এত দোয়া গরির দে শেষ ন অর দে। মনর জ্বালা হারে হইয়ুম টান ন ফের। মনে গরিলাম দে, কিছু নতুন কিছু অইবো ফানলা, ন অর তো। মগর তারফরেও শেষ আছে, আছে না নাই? আল্লাহ হদ্দে ইবার শেষ আছে না? ছোড গরি হই দেখিয়ো। অ বাজি, ইমানর হতা নয় নে, আল্লাহ হদ্দে ইবার শেষ আছে না? আল্লাহ হদ্দে ইবার শুরু আছে না? আল্লাহরে হনকিয়ত্তুন বানা ফরে না? আল্লাহরে হনকিয়ত্তুন মানা ফরে না? মানা ন ফরে? মাথায় হাম ন গরের তো। আল্লাহরে হনকিয়ত্তুন বানা ন ফরে, আল্লাহরে প্রত্যেকত্তুন মানা ফরে। ঠিক কিনা বড় গরি হঅ? আল্লাহরে হনকিয়ে বানায় নে? আল্লাহরে হনকিয়ে ন বানায়। আঁরারে বানাইয়ে না? ন কা মাতিলেন? আঁরারে বানাইয়ে না? টেবিল ইয়ান বানাইয়ে না? প্যান্ডেল ইয়ান বানাইয়ে না? আসমান বানাইয়ে না? জমিন বানাইয়ে না? আল্লাহরে বানাইয়ে না? অ বুলি হঅ তো। উঁশ ঠিক রাহি হতা হোয়া ফরিবো। আল্লাহরে হনকিয়ে বানাইয়ে না? আল্লাহর শুরু আছে না? আল্লাহর শেষ আছে না? আল্লাহ নিজে নিজে বাদশা। আরে বাদশা নয়, আল্লাহ বাদশাহের বাদশা। ঠিক কিনা জোরে বলেন? گاه گدا را شاه گردی، گاه شه را چون گدا، گاه گدا را شاه گردی، گاه شه را چون گدا، از برای نیم نان در بدر حیران کنی، از برای نیم نان در بدر حیران کنی. قل اللهم مالك الملك تؤتي الملك من تشاء وتنزع الملك ممن تشاء وتعز من تشاء وتذل من تشاء بيدك الخير إنك على كل شيء قدير. সমস্ত ক্ষমতার মালিক হন? আরো জোরে। সমস্ত ক্ষমতার মালিক হন? আঁরার দেশত হয়দে সমস্ত ক্ষমতার মালিক জনগণ। ইন আঁসা হয়দে না মিছা হয়দে? জনগণরে ইতারা ফিডে দে নাকি ইতারা জনগণরে ফিডে দে? দুনুয়ানে গিলিমি এক্কান ফাল্লা ন। উবা জনগণর আতত ক্ষমতা অইলে জনগণ ফিডা কা হায়? জনগণর আতত ক্ষমতা থাকলে তাহলে জনগণ নির্যাতিত কেন হয়? বিনা বিচারে তাদেরকে জেলখানায় কেন রাখা হয়? তাহলে বোঝা যায় জনগণের হাতে ক্ষমতা, এটার নাম ভাওতাবাজি। ঠিক কিনা জোরে বলেন? জনগণর আতত হনো ক্ষমতা নাই। সকল ক্ষমতার মালিক অইয়্যে দে আল্লাহ। সকল ক্ষমতার মালিক। এনে অনে বুঝতে লাইগ্যো দে কিনি কিনি ফাইয়্যো ফান। আল্লাহর দ্বারা আছে না নাই? ছোড গরি কে হইলেন? আল্লাহর দ্বারা আছে না নাই? দুনিয়াত আছে না? কবরত আছে না? হাশরর ময়দানত আছে না? হুজুর, দুনিয়াত আছে না? দুনিয়াত ধরে তো। দুনিয়াত ধরে, ধরে, ধরে না, ধরলে কিন্তু আল্লাহ ছাড় দেয়, ছেড়ে দেয় না। ঠিক কিনা জোরে বলেন? আল্লাহত্তুন ধরার ক্ষমতা আছে না নাই? সকল ক্ষমতার মালিক। إن الله على كل شيء قدير। আল্লাহ হলেন সমস্ত বাদশাহের বাদশাহ, مالك الملك, সমস্ত বাদশাহের বাদশাহ হচ্ছেন কে? তইলে আল্লাহর অর্ডার ছোড অইবো দে না বড় অইবো দে? আরো জোরে হন, ছোড অইবো দে না বড় অইবো দে? আল্লায় অর্ডার গইজ্জে দে নামাজ ফরো, নামাজ ফরন্নান দরহারি না বেদরহারি? ছোড অর্ডার না বড় অর্ডার? ফরজ অইবো দে না নফল অইবো দে? বেয়াগ্গুনে ফরে না? আহা, বিয়ার ঝামেলা ফরি ন ফারে। আঁরা আইর দিন দি, এডে হদুনে, এডে ঠাল ঠাল, ওডে ঠাল ঠাল, মসজিদত জামাত চলে। ঠিক না? বিয়ার ঝামেলায় নামাজ ন ফরে। বাজারর ঝামেলায় নামাজ ন ফরে। আল্লাহু আকবার মুসলমান। নামাজ ইয়ান এন এবাদত নয় যে বিয়ার ঝামেলা অইলে বাদ দিত ফারিবেন, বাজারর ঝামেলা অইলে বাদ দিত ফারিবেন, মেহমান আইলে বাদ দিত ফারিবেন, ওয়াজর মাহফিলর ঝামেলায় নামাজ বাদ দিত ফারিবেন। নামাজ ইয়ান এন্ডইল্লা এবাদত নয়, নামাজ ইয়ান যুদ্ধর ময়দানত বাদ দিয়া ন যা দে, এন্ডইল্লা এবাদত, ইয়ানর নাম অইয়্যে দে নামাজ। ঠিক কিনা জোরে হন না মুসলমান? আল্লাহ বেয়াগ্গুনরে বুঝিবাল্লাই তৌফিক দান গরক, আমিন হন। আল্লাহ বেয়াগ্গুনরে আমল গরিবার তৌফিক দান গরক, আমিন। আল্লাহর অর্ডার বড়, আল্লাহ নমাজ ফইত্তো হইয়্যে দে ইয়ানও বড়। আল্লাহ বিয়া গইত্তো হইয়্যে দে ইয়ান বড় ন অইবো? ন কা মাতিলেন? আল্লাহ বিয়া গইত্তো হইয়্যে দে ইয়ান বড় ন অইবো? আল্লাহ হঅদে বিয়া গরো। সুতরাং বুঝা যাদ্দে বিয়া গরন ফরজ। বিয়া গরন কি অইবো? ন কা মাতিলেন? বিয়া গরন। হুজুর, আঁরা এতদিন উন্নি দে বিয়া গরন সুন্নত। আজি অনে আইয়েরে ফরজ কা হইলে? বিয়া হনো সময় ফরজ অই যাগই। হনো সময় কি অই যাগই? ফরজ অই যাগই। গুনাহ, বিয়া গরা ফরে দে গুনাহত্তুন বাঁচিবাল্লাই। বিয়া গরা ফরে দে কিয়ল্লাই? ন কা মাতিলেন? বিয়া গরা ফরে দে নিজত্তুন মনে হঅদে বিয়া গরিগম দে এন নয়। আল্লাহ হইয়্যে দে বিয়া গরিগম দে। আল্লাহ হইয়্যে দে বিয়া গরা ফরে দে। কিয়ল্লাই? স্বামী গুনাহত্তুন বাঁচিবো, বউ গুনাহত্তুন বাঁচিবো। বিয়া গরা ফরে দে গুনাহত্তুন বাঁচিবাল্লাই। যে ব্যক্তি বিয়া গরনর শারীরিক সক্ষমতা আছে, বিয়া গরনর আর্থিক সক্ষমতা আছে, বিয়া ন গইল্লে ইতে গুনাহগার অইবো, গুনাত পতিত অনর সম্ভাবনা আছে, এই মানুষ ইবাল্লাই বিয়া গরন্নান ফরজ। হতা বুঝাই ন ফারি? যাত্তুন বিয়া গরনর শারীরিক সক্ষমতা আছে, বিয়া গরনর আর্থিক সক্ষমতা আছে, এবং বিয়া ন গইল্লে মানুষ ইবা গুনাত মুবতালা অনর আশঙ্কা আছে, এই মানুষ ইবাল্লাই বিয়া গরন ফরজ। ইবারে হইয়্যে দে আল্লায়, এ মরতফোয়া, বিয়া গরো গই, ও মাইয়াফোয়া, বিয়া গরো গই, বিয়া ন গইল্লে তুঁই গুনাত মুবতালা অইবা, গুনাত লিপ্ত অইবা, এ হতাল্লাই তোঁয়াল্লাই বুলি বিয়া গরন্নান ফরজ। বিয়া গরন্নান ফরজ। আর উগ্গা মানুষ অইয়্যে দে, ইবা মানুষ বেশি গরম নয়, এক্কিনি ঠান্ডা মেজাজর মানুষ। বিয়া গইল্লেও যাই, ন গইল্লেও যাই। বিয়া ন গইল্লে ইবা আল্লাহ আল্লাহ গরি ছড়াই ফেলাইত ফারিবো। বউঅর দরহার ন অইবো। ফকেটত টিঁয়াও আছে। তারফরেও ইবা বিয়া ন গইল্লে ফারিবো, যদি এ হতা নিজর উঅর আস্তা থাহে যে আঁই বিয়া ন গইল্লে আঁই গুনাত মুবতলা অইতাম নয়, গুনাত লিপ্ত অইতাম নয়, তইলে মানুষ ইবা বিয়া ন গইল্লেও চলিবো, মগর বিয়া গরন সুন্নত। মানুষ ইবাল্লাই বিয়া গরন কি রে বাজি? সুন্নত। মানুষ ইবাল্লাই বিয়া গরন সুন্নত। এ মুসলমান ভাই বন্ধু অল, ইবাল্লাই হইয়্যে দে আল্লার রসুল, "النكاح من سنتي، فمن رغب عن سنتي فليس مني।" বিয়া আমার সুন্নত, বিয়া আমার আদর্শ। যে আল্লার বন্দা বিয়া করবে না, সক্ষমতা থাকা সত্ত্বেও বিয়া করবে না, فمن رغب عن سنتي فليس مني, সে আমার উম্মত নয়। আল্লার নবী বলেন, যার বিয়া গরনর সক্ষমতা আছে, তারফরও বিয়া ন গরে, আল্লার নবীয়ে ফরমাদ্দে, ইবা আঁর উম্মত অই ন ফারিবো। আল্লার নবীর উম্মত অইবাল্লাই বিয়া গরা ফরিবো না ন ফরিবো? বড় গরি হঅ। রসুলে পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর ঘরত তিন্নুয়া মানুষ আইস্যে। মানুষ আইয়েরে আল্লার রসুলর বিবি অলত্তুন ফুসার লইয়্যে, ওবা, রসুলে পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম কি আমল গরে? আল্লার রসুলে দিনর বেলা কি আমল গরে, ইন তো আঁরা জানি, ওবা, আল্লার রসুলে রাইতর বেলা কি আমল গরে? রাইতর বেলা আমলর সাক্ষী একমাত্র ঘরর বিবি অল। ঠিক না বাজি? রাইতর বেলা আমলর সাক্ষী একমাত্র ঘরর হারা? ন কা মাতিলান রে বাজি? ঘরর বিবি অক্কলে জানে, অনে ঘরর মইধ্যে রাইতর বেলা কি হাম গরো, রাইতর বেলা কি আমল গরো, হনে কিয়ে ন জানিলেও, হনে জানিবো দে? বিবি অলে জানিবো। তো রসুলে পাকর ঘরর মইধ্যে কি আমল গরে, তারা এক্কিনি জানিবাল্লাই রসুলে পাকর বিবি অলর হাছে আইস্যে। হঅদে, ও মা, আল্লার রসুলে রাতিয়া কি আমল গরে? এ বন্ধু অল, আল্লার নবী রাইতর বেলা কি আমল গরে? আল্লার নবী গোফনে কি আমল গরে? প্রকাশ্যে কি আমল গরে? ও মা, অনরা জানিবা না, আঁরারে এক্কিনি হঅ না। আল্লার নবীয়ে কি আমল গরে? আল্লার নবীর বিবি অল মিয়া আল্লার নবীর আমল সম্পর্কে বয়ান গরি গিয়ে। আল্লার নবী রাতিয়া ঘুম যায়, এশারর আজান অইবো, এশারর নামাজ ফরিবো, এশারর নামাজ ফরি আল্লার নবী ঘুম যাইবো গই। সারা রাইত ঘুম যাইবো। রাইতর শেষ অবস্থা, শেষ টাইমর মইধ্যে আইয়েরে রাইতর তিন ভাগ যনর ফরে তৃতীয় ভাগ যেঁত্তে আরম্ভ অইবো, এই সমত আল্লার নবী আরো ঘুম ন যায়। ফোঁয়াইত্তা উডি হারে ডাহিবো? বড় গরি হঅন না, লা ইলাহা ইল্লাল্লাহ। আরো জোরে, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা। ایک درد کا مارا روتا ہے، ایک درد کا مارا روتا ہے، جب سارا عالم سوتا ہے، اس درد محبت کا کیا کہنا، اب تو ذکر الٰہی ہوتا ہے، اب تو ذکر الٰہی ہوتا ہے۔ গভীর রাত যখন হয়, কিছু আল্লার বন্দা আছে, আহারে, বিছনাত্তুন তারার শরীল্লান আলগ অই যায়, উডিয়েরে يدعون ربهم, তাদের পরওয়ারদেগারকে তারা ডাকে, আল্লার এবাদত গরে। এ মুসলমান ভাই বন্ধু অল, কিয়ল্লাই এবাদত গরে? অবা, ভোর রাত্রে কিয়ল্লাই উডিলে? কিসের আশায়, কিসের নেশায়? আল্লায় ফরমাদ্দে, خوفا, এক্কান ভয় তারার ভিতরে হাজ গরে। ইয়ান অইয়্যে দে আহারে, আঁর মওলা হনো নারাজ অই যার গই নি, আল্লাহ হনো নারাজ অন নি, ইয়ানর ভয় অন্তরত আছে। হনো জাহান্নামর আজাবত মিয়া লিপ্ত অওয়া ফরিবো নি, ইয়ানরে ভয় গরে, মওতরে ভয় গরে, কবররে ভয় গরে, হাশরর ময়দানর আজাবরে ভয় গরে। আল্লার বন্দা ফোঁয়াইত্তা উডি যায়। আল্লাহ ফরমাদ্দে, তারার ভিতরে আরেক্কান হাম গরে, ইয়ান অইয়্যে দে আল্লার আশা, আল্লার রহমতর আশা, আল্লার ভালোবাসা। জোরে হঅ না সুবহানাল্লাহ। اوست دیوانہ کہ دیوانہ نشد، اوست فرزانہ کہ فرزانہ نشد، نه من تنها در این میخانه مستم، جنید و شبلی و عطار شد مست۔ এবে বন্ধু অল, ফোঁয়াইত্তে উডি এবাদত গরেদ্দে, অ বাজি, ফঅল অই গিয়ে গই দে না? মানুষ ইবা কি ফঅল অইয়ে না? ইবা কা আধা ঘুম ভাঙ্গি উডি যার গই? অবা, ফঅল অইয়ে, ইবা দুনিয়ার পাগল নয়, টাকার পাগল নয়, সম্পদর পাগল নয়, পাগল হাল্লাই অইয়ে দে, বড় গরি হ। আর রসুলে পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম শেষ রাতিয়া উডি যাইতো। ওবা মুরব্বি অল, আঁরা নবী আলাইহিস সালামর আদর্শ ছাড়ি দি, আঁরা ঘুম যাই দে রাইতর 12টায়। ঘুম যাই দে হটায়? আল্লার রসুল ঘুম যাইতো দে হঁত্তে? এশারর নামাজর ফরে। আঁরার দাদা অল ঘুম যাইতো দে হঁত্তে, হইত্তারো না? ও আঁরার দাদা অল, আঁরার বাফ অল, আঁরার মা অল ঘুম যাইতো দে হঁত্তে? আল্লাহ, আল্লাহ, আল্লাহ। ঘরর চেরাক বেশিক্ষণ ন জ্বলাইতো অইবো। মগরিবর ফরে ভাত্তুন হাই, চেরাক্কান নিফাই দি, তারফরে হনর হম এশারর নামাজসান ফরি, তারফরে ঘুম যাইতো গই। সকালবেলা উডি, ফজরর নামাজ ফরিবান্তর আল্লো যাইতো গই। ঘরর মাইয়াফোয়া অলে ধান উরাত দিয়ে, ধান মারাত দিয়ে, ইতারা ইতারার হাম গরের, মরদফোয়া অলে মরদফোয়ার হাম গরের। শরীলত হনো বেয়ারাম আছিল নে? Diabetes, blood pressure, heart stroke, নাম উইন্নন না হনো সময়? আল্লাহু আকবার। হনো বেয়ারাম ন আছিল। কিয়া রে বা? নবীর আদর্শের ভিতরে শান্তি। ঠিক কিনা? জোরে হ মুসলমান। আল্লাহর নবীর আদর্শ মতে আপনি চলবেন, আপনি শান্তি পাবেন। আল্লাহর নবীর আদর্শ ঘরে প্রতিষ্ঠিত করবেন, ঘর শান্তিময় হবে। আল্লাহর নবীর আদর্শ সমাজে প্রতিষ্ঠিত করবেন, এই সমাজ শান্তির সমাজ হবে। আল্লাহর নবীর আদর্শ পুরা দেশে বাস্তবায়িত হবে, পুরা দেশ শান্তিতে ভরে উঠবে। ঠিক কিনা? জোরে বলেন মুসলমান। ঠিক না? ঠিক না? আল্লার রসুলর আদর্শ শরীরত ফিট গইল্লে শরীরে শান্তি ফায়। শরীরে। আজি বেয়ারাম কর, ওয়া ডাক্তার অল বেয়াগ্গুনে হদ্দে, উরঘুম আতা হদ্দে বেয়ারাম অদ্দে, ঘুম হম যদ্দে বেয়ারাম অদ্দে, রাতিয়ে ঘুম ন যদ্দে বেয়ারাম অদ্দে, শঅরে শঅরে ঘুমত্তুন ন উডদ্দে বেয়ারাম অদ্দে। ও মুসলমান, নবী আলাইহিস সালাতু ওয়াস সালামর দায়েমি সুন্নত, দায়েমি সুন্নত, আল্লার নবী হামিশা হামিশা, আল্লার রসুল ফোঁয়াইত্তে উডি যাইতো গই। ঠিক কিনা? বড় গরি হ। এবে বন্ধু, আল্লার নবী ঘুমায়, আল্লার নবী আবার এবাদত গরে, আল্লার নবী বিয়ে শাদি গরে, আল্লার নবী বাজারত যায়, আল্লার নবীত্তুন ফোয়াছা অইয়ে। এবার মানুষ এগুন মিয়া তিনজন মানুষ, সহিহ বুখারীর মধ্যে হাদিস আছে, তিনজন মানুষ ইতারা হঅদে, ওবা, ইবা তো আল্লার নবী, আল্লার নবীত্তুন তো গুনাহ নাই, আল্লার নবী ঘুমো যাইত ফারিবো, আল্লার নবী ফোঁয়াইত্তে উডিতো ফারিবো, আল্লার নবী ফোঁয়াইত্তে ন উডি সারা রাইত ঘুম গেলেও আল্লার নবীরে আল্লায় ন ধরিবো। জীবনত যদি উগ্গা রোজা ন রাহে, আল্লার নবীরে আল্লায় ন ধরিবো। কিয়া, আল্লার নবীত্তুন গুনাহ আছে না? ছোড গরি কে হইলাম? আল্লার নবীত্তুন গুনাহ আছে না? হনো নবীত্তুন গুনাহ আছে না? হনো নবীত্তুন গুনাহ নাই। হনো নবীয়ে গুনাহ ন গরে, গুনাহ ন গরে। ঠিক না? তই আল্লার নবীত্তুন গুনাহ নাই। আল্লার নবীত্তুন জন্নতত যাইবাল্লাই এবাদত গরা ন ফরে। আল্লার নবীত্তুন জন্নতত যাইবাল্লাই কি গরা ন ফরে? ন কা মাতিলেন? আল্লার নবীত্তুন জাহান্নামত্তুন বাঁচিবাল্লাই এবাদত গরা ন ফরে। আল্লার নবীর এবাদত বলে ভালোবাসার এবাদত। জোরে হঅ না সুবহানাল্লাহ। আল্লার নবীর এবাদত কি এবাদত? ভালোবাসার এবাদত। কর্মচারী উগ্গা অনর দোয়ানত চঅরি গরে, গত্তে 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 ইবা বুড়ো অই গিয়্যই। এবার ইবারে অনে বিদা ন গরন। রাই দিয়ন দে, উডো, তুই এডে বই থাইবি দে। তোত্তুন হনো হাম গরা ফইত্তো নয়। ইবা গইল্লেও বেতন ফাইবো, ন গইল্লেও বেতন ফাইবো। সুতরাং তারফরেও ইবা দোয়ানত উবা বই থাহে। কুড়ি নাড়ি, কুড়ি নাড়ি হাম গরে। তুঁই ইবা হাম কিল্লাই গরো দে, বেতন ফাইবাল্লাই নয়? ইবাত্তুন বেতন ফাইবাল্লাই হাম গরা ন ফরে। ইবাত্তুন ডিউটি ফালন গরিবাল্লাই হাম গরা ন ফরে। ইবাত্তুন বসরে খুশি রাহিবাল্লাই হাম গরা ন ফরে। ইবাত্তুন হাম গরা ফরে দে, ও মারে, আঁর বসে আঁর মাইয়াফোয়া বিয়ে দি দিয়ে, আঁর বসে আঁর ঘর বাঁধি দিয়ে, আঁর বসে আঁরে প্রতিষ্ঠিত গরি দিয়ে, আঁই এন্ডইল্যা বুড়ো অই গিয়্যি গই দে, তারফরেও আঁর বসে আঁরে বেতন দের, আঁই কেনে হাম ন গরি বই থাইক্কুম? ইবাও কুড়ুর কুড়ুর হাম গরে, ইবা হাম গরের দে বেতনল্লাই ন বাজি। ইবার হাম অইয়্যে দে ভালোবাসার হাম। ইবা যে দোয়ানর মধ্যে ইবা ভালোবাসার হারণে গরের। নবী আলাইহিস সালাতু ওয়াস সালামরে তো আল্লাহ জন্নত আগেই দি ফেলাইয়্যে, গুনাহ আগেই মাফ গরি দি ফেলাইয়্যে। আল্লাহর নবীত্তুন গুনাহ মাফ অইবার লাই এবাদত গরা ন ফরে, জাহান্নামত্তুন বাঁচিবার লাই এবাদত গরা ন ফরে, জন্নতত যাইবার লাই এবাদত গরা ন ফরে। এবাদত কিয়ল্লাই গরা ফরে? আল্লাহর ভালোবাসার কারণে শুকরিয়ার এবাদত করেন আল্লাহর নবী। ঠিক কিনা? জোরে বলেন মুসলমান। আল্লাহ, আল্লাহ, আল্লাহ। এই মুসলমান ভাই বন্ধু অল, এই তিনজন সাহাবা, ইতারা হঅদে না, না, আল্লাহর নবী যে ফরিমাণ এবাদত গরে, এই ফরিমাণ এবাদত আঁরা গইল্লে ন অইবো, আঁরাত্তুন আরো বেশি গরি গরা ফরিবো, আঁরা হম গইল্লে ন অইবো। এত্তুন মিয়া তিনজনত্তুন একজনে হঅদে, আঁই রাতিয়া এক ফোডা ঘুম ন যাইয়ুম, ফত্যেক রাতিয়া সারা দুনিয়ার মানুষ ঘুম যাইবো, মগর আঁই শুধু আল্লাহ আল্লাহ গরি গিয়ুম, আল্লাহর এবাদত গরি গিয়ুম। দ্বিতীয় ব্যক্তি হঅদে, আঁই হনদিন দিনর বেলা হানা ন হাইয়ুম, ফত্যেক দিন লাগাতার রোজা রাইক্যুম, ফত্যেক দিন লাগাতার রোজা রাইক্যুম, ফত্যেক দিন লাগাতার রোজা রাইক্যুম। তৃতীয় ব্যক্তি হঅদে, আঁই বিয়া শাদি ন গরি গিয়ুম, বিয়া শাদি গইল্লে ঝামেলা, বিয়া শাদি গইল্লে ঝামেলা ন অয় না বাজি? গুরা ফোয়াল, ওয়াজ উনেদ্দে বেগ্গুন গুরা ফোয়াল, ইতারারে কি বুঝাইতাম আঁই? বিয়া শাদি গইল্লে ঝামেলা নাই? বিয়া শাদি গইল্লে ঘর বাঁধা ফরে, ঠিক না? বউ রাহিবাল্লাই কি বাঁধা ফরে? ন কা মাতিলা রে বাজি? ঘর বাঁধা ফরে। বিয়া শাদি গইল্লে ফোয়াছা অইবো না? ন মাতর দে দেহন। ফোয়াছা অইলে ফোয়াছাল্লাই ঢুলনা কিনা ন ফরিবো, হাসপাতালত নেয়া ন ফরিবো, ডাক্তারর হাছে নেয়া ন ফরিবো, ঝামেলা অইবো না ন অইবো? ফোয়া এগুন আবার ডঁর অইবো, বাজার সাজার গরা ন ফরিবো, অনরে হানা ফিনা হাবা ন ফরিবো, অনরে শিক্ষা, স্বাস্থ্য, বেগ্গিন খিয়াল গরা ন ফরিবো, ফোয়া বড় অইয়্যে, ফোয়া ইবারে আবার বিয়া গরা ন ফরিবো, ফোয়া ইবা মাইয়া অইলে ইবারে আবার বিয়া দিয়া ন ফরিবো, বিয়া গরাইবাল্লাই ফোয়া ইবাল্লাই আবার ঘর বাঁধা ন ফরিবো, ঝামেলা আছে না নাই? ন কা মাতিলা রে বা? ঝামেলা আছে না? তই সাহাবা ইবা হঅদে, না, না, আঁই বিয়া শাদি গইত্তাম নয়, আঁত্তুন ঘর বাঁধা ফইত্তো নয়, ফোয়া বিয়া দিয়া ফইত্তো নয়, ফোয়াল্লা বউ আনা ফইত্তো নয়, মাইয়া বিয়া দিয়া ফইত্তো নয়, নাতি ফুতির হনঅ ঝামেলা নাই, শুধু হারে ডাইক্কুম দে, আল্লাহ ডাইক্কুম দে। আল্লাহ, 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 লা আল্লাহ, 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 লা ইলাহা ইল্লাহু, আত্তার হো, রুমি হো, রাজি হো, গজালি, কুছ হাথ নহীঁ আতা জুজ আহে সহরগাহি। আল্লাহ, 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 লা ইলাহা ইল্লাহু। মানুষ হজন? ও না, আইয়েরে, একজনে হঅদে আঁই রাতিয়া ঘুম ন যাইয়ুম তো, শুধু আল্লাহরে ডাইক্কুম। আর একজনে হঅদে আঁই হনঅ দিন দিনর বেলা হানা ন হাইয়ুম, ফত্যেক দিন রোজা রাইক্কুম দে। তৃতীয় ব্যক্তি হঅদে আঁই বিয়া শাদি ন গরি গিয়ুম, শুধু আল্লাহর এবাদত গরিয়ুম। রসুলে পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ঘরত আইস্যে। ঘরত আইয়েরে বিবি অলে হঅদে, হুজুর, তিন্নো মানুষ আইস্যে। তিন্নো মানুষ আইয়েরে এন্ডইল্লা এন্ডইল্লা প্রশ্ন গরি গিয়ে, আঁরা এন্ডইল্লা এন্ডইল্লা জবাব দিই। জবাব দঅনর ফরে তারা এন্ডইল্লা এন্ডইল্লা মন্তব্য গরি গিয়ে। একজনে হইয়্যে দে রাতিয়া ঘুম ন যাইবো, রাতিয়া এবাদত গরিবো। আরেকজনে হইয়্যে দে দিনটিয়া রোজা রাহিবো, হনদিন রোজা ন ছাড়িবো। আরেকজনে হইয়্যে দে বিয়া শাদি ন গরিবো, শুধু আল্লাহর এবাদত গরিবো। রসুলে পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম তিনজন ব্যক্তিরে ডাইক্কে, ও এক্কা আইয়্যো, তোঁয়ারা আঁরার ঘরত আইস্যিলা না? আইস্যিলাম হুজুর। এন্ডইল্লা এন্ডইল্লা হতা হইয়্যো না? হইয়্যি হুজুর। আল্লাহু আকবার। রসুলে পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে ফরমাদ্দে, ইসলাম ইবা স্বভাবজাত ধর্ম, এটা মানবতা বিরোধী ধর্ম নয়, এটি মানব বিরোধী ধর্ম নয়, এটি স্বভাবজাত বিরোধী ধর্ম নয়, এটি এমন একটি ধর্ম যেটি মানুষের স্বভাবে চায়, যেটি মানুষ সহ্য করতে পারে, বরদাস্ত করতে পারে, করলে ভালো লাগে, সেই বিধান ইসলামের বিধান। ঠিক কিনা জোরে বল। এসে যদি তারা যেন হরেন, যদি অইতো দে অয়, ফইত্য রাতিয়া যদি ঘুমাতাই এবাদত গরা ফইত্তো, আঁরা ফাইত্তাম না? ফারিবা ফান লাগের না? উভয় রাইতর এই মাথায় এক অক্ত নামাজ, ওই মাথায় এক অক্ত নামাজ। এশা এদ্দে ফজর। অনরা ফারার মানুষ বেগ্গুনে ফরে না? ন কা মাতিলা রে বা? ইয়া কি আঁরাত্তু রাতিয়া চেতন থাআ ফরিগিয়ে দে না? কেন গরা ফরিগিয়ে দে? এশার নামাজসান ফরো, ফজরত এক্কিনি শহরে শহরে উডিয়েরে জমাতর সাথে নামাজসান ফরো। ইন আঁরা ন ফারিদ্দে নয় নে? যদি এন্ডইল্লা অইতো, রাতিয়া এবাদত গরা ফরিবো, তইলে কেন অবস্থা অইতো? আল্লাহু আকবার। তারফরে যদি এই অবস্থা অইতো, ফত্যেক দিন রোজা রাহা ফরিবো, 30 রোজা রাইকতে হদ্দে, মুসলমানর হোটেল হদিন, রমজান মাসর মধ্যে ইতে হিন্দুর হোটেল অই যাগই। মানে, ব্যানার লাগাইয়ে দে কি? হিন্দুর হোটেল। এতদিন আছিল দে কি? মুসলমানর হোটেল। আজিয়া অই গিয়ে দে কি? হিন্দুর হোটেল। এডে হাইতে যাদ্দুন কি? মুসলমান না হিন্দু? তথাকথিত মুসলমান। ঠিক কিনা বড় গরি হঅ মুসলমান। এটা কথিত মুসলমান, বাস্তব মুসলমান নয়। ঠিক কিনা জোরে বলেন মুসলমান। বছরে 1 মাস রোজা, ইন ন ফারির, সারা বছর রোজা রাআ ফইল্লে কেন অইতো? আল্লার রসুলে ফরমাদ্দে, সাহাবা, মনগড়া মন্তব্য ন গরিবা, ইন সম্ভব নয়। আঁই নবীয়ে যেন গরির, এই মতে তোঁয়ারা চলো। আঁই রাতিয়া ঘুমো যাই, এবাদত গরি, দিনের বেলা মাঝে মধ্যে রোজা রাহি, অধিকাংশ সময় রোজা ছাড়ি দি, এবং আঁই বিয়ে গরি, আঁত্তুন ফোয়াছা অয়, আঁত্তুন বাজারে ঘাটে যা ফরে। যে আল্লার বন্দা আঁর আদর্শর উঅর তাহিবো, আঁর ফোঁয়ারে জন্নতি বনিবো, যে আল্লার বন্দা আঁর আদর্শত্তুন বিচ্যুত অইবো, ইবা আঁর উম্মত নয়, আঁর উম্মতর লিস্টিত্তুন নাম হাডি দিয়ুম। নাউজুবিল্লাহ বড় গরি। সুতরাং আল্লাহর রসুল বিয়ে করার প্রতি মানুষকে উৎসাহিত করেছেন, মানুষকে উৎসাহিত করেছেন। আল্লাহ, আল্লাহ, আল্লাহ। এ ভাই বন্ধু, আল্লাহর নবী হযরতে মুহাম্মদ মুস্তাফা সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, আল্লাহর নবীর হাছে উগ্গুয়া সাহাবা আইস্যে, সাহাবা ইবার নাম অইয়্যে দে হযরতে সাদ সালামি রাদিয়াল্লাহু তাআলা আনহু। ইতায় আইয়েরে আল্লাহর নবীর সামনে বই বইয়েরে হাঁদের, চোগর ফানি ডেম্মের ডেম্মের ফরের মিয়া। মানুষ আছিল দে বড় কালো মানুষ, আর দেখতে বড় কালো, বাঁটি মানুষ। মানুষ দেখতে শুনতে মিয়া, শারীরিক সৌন্দর্য বলতে কিছু নাই, মগর মানুষর কলবফান বেশি সুন্দর। জোরে হঅ না সুবহানাল্লাহ। কলবফান বেশি সুন্দর। উঅদ্দি হালা, ভিতরে গুটগুইট্টা লাল। আল্লাহ, আল্লাহ, আল্লাহ। আল্লাহু আকবার। হযরত বেলালর নাম উইন্নন না অনরা? বেলালরে চিনন? বেলাল বেশি বাঁড়ি মানুষ আছিল। বেলালর ওঁট্টুন বড় বড় আছিল। বেলাল কালো আছিল। হন্ডইল্লা হালা? অনরার দেশত হালা মানুষ আছে না? আঁরার দেশত হালা নাই ও। আঁরার দেশত যুনরে আঁরা হালা হই, উন অইয়্যে দে কি মিক্স মানুষ, উন হালা নয়। আঁরার দেশত উনরে হালা ন হয়। হালা হন মানুষ, সৌদি আরব গেলে দেহা যাইবো, দুবাই গেলে দেহা যাইবো, এডে হদুগুন হালা মানুষ আছে। ও হালা হন্ডইল্লা, রাইতর আন্ধারত ন নেরে। হন্ডইল্লা হালা দে। আঁসিলে দাত্তুন বাদে কিছু দেহা ন যাইবো। এক্কেবারে হালা দে। কালার চেয়ে কালা। ও হন্ডইল্লা হালা, হদে হালার নান হালা দে। মানুষ ইবা হন্ডইল্লা হালা দে। হালার নান হালা। এন্ডইল্লা হালা আছিল হযরত বেলাল রাদিয়াল্লাহু তাআলা আনহু। মক্কা বিজয় অই, মক্কা বিজয় অনর ফরে, আঁরা তো বিজয় অইলে সোনার বাংলা গাই। রসুল পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম মক্কা বিজয় যেঁত্তে অইয়্যে, বিজয় হনে দান গরিগ্যে দে? ছোড গরি কে হইলেন? বিজয় হনে দান গরিগ্যে দে? বিজয় হার নিয়ামত? আল্লাহর শুকরিয়া আদায় গরা ফরিবো না ন ফরিবো? আল্লাহর বড়ত্বের গান গা ফরিবো না ন ফরিবো? আল্লাহর রসুলে ফরমাদ্দে, বেলাল, আল্লায় আঁরারে বিজয় দান গরিগ্যে, চলো, আঁরা এক্কিনি আল্লাহর বিজয়ের গান গাই, আল্লাহর নিয়ামতর গান গাই। ও বেলাল, উডো, উডিয়েরে উগ্গুয়া আজান দও। জোরে হঅ না সুবহানাল্লাহ। কি দিতে হইয়্যে দে? ন কা মাতিলা রে বাজি? আজান। এ রে বন্ধু, আজান মানি কি? আজান মানি আল্লাহর বড়ত্বের বর্ণনা। আজান মানি কি ও মিয়া? আল্লাহর একত্ববাদের বর্ণনা। আজান মানি কি? আল্লাহর নবীর রেসালতের ঘোষণা। আজান মানি কি? কল্যাণর ঘোষণা। আজান মানি আল্লাহর এবাদতর ঘোষণা। کلمہ میں، نمازوں میں، اقامت میں، اذاں میں ہے نام الٰہی سے ملا نام محمد، ہے نام الٰہی سے ملا نام محمد۔ ও বেলাল, তুঁই উগ্গুয়া আজান দঅ গই। হুজুর, আজান হডে দিয়ুম? অবা, আজান উঅরর জাগাত উডিয়েরে দঅন্নান সুন্নত। এ হতাল্লাই উঁচল মিক্কা এক্কান জাগা ন লাইবো না আজান দিবাল্লাই? আল্লাহর রসুলে ফরমার, আজান দিবাল্লাই উঁচলে উডো গই। উঁচলে হডে উডিবা? হঅদে বাইতুল্লাহ শরীফর উঅরে উডো। জোরে হঅন আল্লাহু আকবার। আরো জোরে বলেন আল্লাহু আকবার। আজান হডে দেদ্দে? বাইতুল্লাহ শরীফর উঅরে। বাইতুল্লাহ শরীফ অনে চিনন না? হালা মিক্কা এক্কান ঘর ন আছে? হালা মিক্কা এক্কান ঘর অনে ন দেহন, কালো গিলাফ ওয়ালা ঘর। এই ঘর ইয়ান, আল্লাহু আকবার, পৃথিবীর পবিত্রতম ঘর। এই ঘর ইয়ান আল্লাহ বানাইয়্যে দে ঘর। এই ঘর ইয়ান, আল্লাহু আকবার, আল্লাহ পাক পরওয়ারদিগারে আলমে দুনিয়ার মধ্যে সর্বপ্রথম ঘর বানাইয়্যে দে, ইয়ান অইয়্যে দে বাইতুল্লাহ শরীফ। দামি ঘর না হম দামি ঘর? কলব টানে না? ন কা মাতিলা রে বাজি? বাইতুল্লাহ শরীফ হদিন কলব টানে না? হত মর্যাদা সম্পন্ন ঘর, হত মর্যাদা, হত গুরুত্বপূর্ণ ঘর। আল্লার রসুলে ফরমাদ্দে, "বেলাল, যাও, সেটার উপরে উঠো, ছাদের উপরে উঠো, ছাদের উপরে উঠে আজান দাও, আজানের ধ্বনি উচ্চারিত করো।" জোরে বলুন না সুবহানাল্লাহ। অ বেলাল, আজান দঅ গই, বাইতুল্লাহ শরীফর উঅরে উডি। আঁরা তো বাইতুল্লাহ শরীফর উঅরে উইট্টম দূরর হতা, আঁরা বাইতুল্লাহ শরীফর ভিতরে ঢুইক্কম দূরর হতা, আঁরা হাঁছে যাই ন ফারি তো। আঁরা হজ গইত্তো যাইতে বাইতুল্লাহ শরীফর হাঁছে যঅন কঠিন। কিয়া? এতুগুন মানুষ ঠেলিয়েরে হাঁছে যঅন, আঁরা হাজরে আসওয়াদত চুমা দিত ন ফারি, আঁরা ইস্তিলাম গরি দে, এনগরি ইশারা গরি দে। কিয়া? এডে হাঁছে যঅন কঠিন। আল্লাহু আকবার। হযরত বেলাল বাইতুল্লাহর হাঁছে গেইয়ে দে নয়, হযরত বেলাল বাইতুল্লাহ শরীফর ভিতরে ঢুইক্কে দে নয়, হযরত বেলালরে আল্লার রসুলে ফরমাদ্দে, ছাদর উঅরে উডো, ছাদর উঅরে উডিয়েরে আজান দঅ। আল্লাহু আকবার। এ মুসলমান ভাই বন্ধু অল, কালো মানুষ, অশিক্ষিত মানুষ, ফকেডত টিঁয়া নাই দে মানুষ, ফেডর মইধ্যে ভাত নাই দে মানুষ, এন্ডইল্লা উগ্গা মানুষ যেঁত্তে বাইতুল্লাহ শরীফর উঅরে উডি আজান দের, আহারে, স্থানীয় বড় বড় ফইসাওয়ালা, শিক্ষিত মানুষ অল, ইতারাত্তুন ইয়ান গত লাগের, হঅদে ওবা, মুহাম্মদ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম এত বড় হাম কেনে গইল্লো? বাইতুল্লাহ শরীফর উঅরে উগ্গা মানুষ তুলি দিয়ে, তুলি দিয়ে, তুলি দিয়ে। কোরাইশ বংশর উগ্গা মানুষ তুলিত ন ফারে না, আবু বকররে তুলিত ন ফারে না, ওমররে তুলিত ন ফারে না, ওসমান আলীরে তুলিত ন ফারে না, আল্লার নবী নিজে উডিত ন ফারে না। এন্ডইল্লা উগ্গা কালো মানুষ, ইবারে কেনে বাইতুল্লাহ শরীফর ছাদর উঅরে তুইল্লে, ইবারে কেনে আজান দিবাল্লাই বুলিয়েরে এই মর্যাদা ইয়ান দিয়ে, মানুষে মিয়া নাক ছিটকার, মানুষে আল্লাহু আকবার, ইয়ানর প্রতি ঘৃণা প্রকাশ গরের। এক কাফের হঅদে, আঁর মা-বাবা মারা গেইয়ে দে বেশি ভালা অইয়ে, আঁর বাফে যদি এন্ডইল্লা অবস্থা ইয়ান দেইক্তো, বেহুঁশ অইয়েরে হার্ট ফেল গরি মারা যাইতো, আঁই ইয়ান ন দেইক্তাম ভালা অইতো, আঁর চোক্কুন হানা অই গেলে ভালা অইতো, এই দৃশ্য ন দেহন নানলে ভালা অইতো। এ হতা হই হই মিয়া তির্যক মন্তব্য গরের। এমত অবস্থার মইধ্যে আল্লাহ পাক পরওয়ারদিগার আলম কোরআনে করিমর আয়াত নাজিল গরি দিয়ে, "إن أكرمكم عند الله أتقاكم।" আল্লাহ বলেন, ও দুনিয়ার মানুষ, তোমার সৌন্দর্য আল্লাহ দেখতে চায় না, তোমার বংশমর্যাদা আল্লাহ দেখতে চায় না। هنر بنما اگر داری نه گوهر، هنر بنما اگر داری نه گوهر، گل از خار است ابراهیم از آزر، گل از خار است ابراهیم از آزر। বংশমর্যাদা আল্লার হাছে হনো দাম নাই। অনত্তুন কি গুণ আছে ইয়ান দেহ। আল্লাহ পাকর হাছে সম্মানিত ব্যক্তি সেই, যেই ব্যক্তির ভিতরে তাকওয়া বেশি, যেই ব্যক্তির ভিতরে তাকওয়া বেশি, এই মানুষ ইবা আল্লার কাছে সম্মানী বেশি। ঠিক কিনা জোরে বলেন? আল্লার হাছে সম্মানী ব্যক্তি হন, যার ভিতরে কি বেশি? তাকওয়া বেশি, তাকওয়া, খোদাভীতি যার ভিতরে বেশি। আল্লাহ পাক পরওয়ারদিগার আলম এ কথা দুনিয়াকে বলে দিলেন, জানিয়ে দিলেন, হযরতে বেলাল উপরে কালো হলে কি হবে, কলবের মধ্যে সবচাইতে তাকওয়া বেশি। হযরতে বেলাল দেখতে শুনতে ছোট হলে, খাটো হলে কি হবে, কলবটা অত্যন্ত বড়। হযরত বেলাল বংশমর্যাদা না থাকলে কি হবে, আল্লাহর কাছে তার ঈমানের মর্যাদা, তার তাকওয়ার মর্যাদা অত্যন্ত বেশি। ঠিক কিনা? জোরে বলেন। আল্লাহ, আল্লাহ, আল্লাহ। এ মুসলমান ভাই বন্ধু অল, এন্ডইল্লা কালো মানুষ হযরতে সাদ সালামি রাদিয়াল্লাহু তাআলা আনহু আল্লার নবীর দরবারত আইস্যে। বই বইয়েরে জার জার হাঁদের, চোগর ফানি ডেম্মের ডেম্মের ফেলার। আল্লার নবী প্রশ্ন গরের, "সাদ রে, তুঁই হাঁদদ্দে কিয়ল্লাই?" হযরতে সাদে ফরমার, "ইয়া রাসূলুল্লাহ, আঁই বড় কালো মানুষ, আঁই বড় বিশ্রী মানুষ, আঁর ফকেডত টিঁয়া নাই, আঁই গরিব দে হতাল্লাই। আহারে, হুজুর, আঁই উগ্গা বিয়া গইত্তাম চাইদ্দে, বিয়া গরিত ন ফারির। আঁরে হনকিয়ায় মাইয়াফুয়া ন দের, কিয়া? আঁই হালা দে এ হতাল্লাই। আঁরে হনকিয়ায় মাইয়াফুয়া ন দের, কিয়া? আঁই ফকেডত ফইসা নাই দে হতাল্লাই, আঁই দেখতে বিশ্রী দে হতাল্লাই হনকিয়ায় আঁরে মাইয়াফুয়া ন দের।" এ মুসলমান ভাই বন্ধু অল, সাদ সালামি হঅদে, তইলে এনগরি হাঁদা ফরিবো না? আল্লার নবী প্রশ্ন গরের, "সাদ রে, ইয়ানল্লাই এনগরি হাঁদা ফরিবো না?" হুজুর, বিয়া গরিবাল্লাই হাঁদিদ্দে নয়, অনর সুন্নত পালন গরিবাল্লাই হাঁদিদ্দে। জোরে হন আল্লাহু আকবার। অনে সুন্নত পালন গরি ন ফারিদ্দে, ইয়ান বেথা লাগেদ্দে। হুজুর, অনর আদর্শ বিয়াগিন মানি, বিয়াগিন মতে জীবন যাপন গরি। হুজুর, বিয়ার আদর্শ, বিয়ার সুন্নত ইয়ান তো আঁই পালন গরি ন ফারির, ইয়ানল্লাই বুলিয়েরে হাঁদিদ্দে। এ মুসলমান ভাই বন্ধু অল, আল্লাহর নবী হযরতে মুহাম্মদ মুস্তাফা সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম সাদ সালামিরে নির্দেশ দিয়ে, ও সাদ, মদিনার উগ্গা বড় মানুষ, অমুক ব্যক্তি ইবারে অনে চিনো না? হঅদে হুজুর চিনি। ইতারার ঘরর মইধ্যে উগ্গা মাইয়াফোয়া আছে, তুঁই যঅ, তুঁই যাইয়েরে হইবা, زوجني، زوجني رسول الله صلى الله عليه وسلم فتاتكم. অ, যাইয়েরে আমির সাবরে হইবা, ওবা আমির সাব ফইসাওয়ালা মানুষ, অনত্তুন উগ্গা সুন্দরী মাইয়াফোয়া আছে, এই মাইয়াফোয়া ইবারে আল্লাহর নবী আঁর লগে শাদি দি ফেলাইয়ে। জোরে হঅন সুবহানাল্লাহ। আল্লাহর রসুলে এন হইয়ে দে নয়, তুঁই যাইয়েরে হঅ গই, তো ইবার মাইয়াফোয়া তোঁয়ারে দিবাল্লাই। আল্লাহর রসুলে এন ন হয়। আল্লাহর রসুলে হইয়ে দে, زوجني رسول الله فتاتكم, আল্লাহর নবী তোমার মেয়েকে আমার সাথে বিয়ে দিয়ে দিয়েছে। আল্লাহর নবীত্তুন অধিকার আছে না? ছোড গরি কে হইলা? আল্লাহর নবীত্তুন অধিকার আছে না? বাফত্তুন অধিকার আছে না মাইয়াফোয়ারে বিয়া দঅন? ন কা মাতিলা? বাফত্তুন অধিকার আছে না মাইয়াফোয়ারে বিয়া দঅন? আল্লাহু আকবার। ইমাম শাফি রহমতুল্লাহ আলাইহি ফরমাদ্দে, বাফে মাইয়াফোয়ারে যিয়ান দি বিয়া দিবো, যেই জাগাত বিয়া দিবো, যহন বিয়া দিবো, মাইয়াফোয়াত্তুন রাজি অওয়া ফরিবো, বিয়া অই যাইবো গই, মাইয়াফোয়াত্তুন কবুল হওয়া ফইত্তো নয়, বাফে কবুল হইবো, মাইয়াফোয়ার বিয়া অই যাইবো। কি দে? বাফ ইবা অভিভাবক দে, বাফ ইবা অভিভাবক। ইমাম আবু হানিফা সাব রহমতুল্লাহ আলাইহি ফরমাইয়ে দে, হঅদে মাইয়াফোয়া সাবালিকা অইলে তহন বাফ অবশ্য বেবহার অইবো, তবে মাইয়াফোয়াত্তুন অনুমতি লওয়া ফরিবো। যে মজহাবর উঅরে আঁরা চলি, যে মজহাবর মইধ্যে বর্তমানে আঁরা আছি, এ হতাল্লাই বুলিয়েরে আঁরাত্তুন বিয়ার মইধ্যে কি গরা ফরে? মাইয়াফোয়াত্তুন ইজিন আনা ফরে। কি আনা ফরে? ন কা মাতিলা? মাইয়াফোয়াত্তুন ইজিন আনা দে ন, হইত ফারন না? ইজিন হনে লদে? দুলাভাইয়ে। হনে লদে রে বাজি? দুলাভাই, বইনর জামাই, তালতো ভাই, হালতো ভাই। হঅদে ইতা তালতোর বইনরে ফাটাস না, হঅদে কিয়া? হঅদে ইতে তো মস্কা টস্কারি গরে এতাল্লাই। আল্লাহু আকবার। তালতো ভাই, তালতো বইনে মস্কারি গরন, ছোড গুনা না বড় গুনা? ছোড গরি কে হইলেন? দুলাভাইয়ে আলির লই ঢং মস্কারি গরন, হতাবাত্তারা হঅন, গল্ফ সল্ফ গরন, ছোড গুনা না বড় গুনা? ছোড গরি কে মাতিলেন? ছোড গুনা না বড় গুনা? আল্লাহু আকবার। আল্লাহর রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামত্তুন প্রশ্ন গরা গেইয়ে, ইয়া রাসূলুল্লাহ, ঘরর মইধ্যে জামাইর ভাই থাহে, ইবার লগে মাইয়াফোয়ার লই হন্ডইল্যা মামেলা অইবো? আল্লাহর রসুলে ফরমাদ্দে, আল মাউত, ইবারে মৃত্যু বুলি মনে গরো, ইবা তোঁয়ার আমল ধ্বংস গরিবো, ইমান ধ্বংস গরিবো, দ্বীন ধ্বংস গরিবো, ইবা তোঁয়ারে জানে মারি ফেলাইবো। ঠিক কিনা বড় গরি হঅ। আল্লাহু আকবার। আঁরার দেশর মইধ্যে সামাজিক ব্যবস্থা এন অই গিয়ে গই দে, ও আল্লাহ রে, ফোয়াল্লাই বউ আইন্যে, ছোড ভাইয়রে যদি ভাত বাড়ি ন দে দে অয়, আমার মা গুস্সা অই যাইবো। আঁর উগ্গা ফোয়া হঅদে, ইতারে যে ঘিন্না গরে, ইতারে দুয়া ভাত বাড়ি ন দে বউয়ে, এন্ডইল্যা বউ বেলা দেখিল্লাই। আস্তাগফিরুল্লাহাল আযীম, আস্তাগফিরুল্লাহাল আযীম। বড় ভাইয়র বউয়ে, ছোড ভাই যিবা বালেগ অইয়ে, ইবারে ভাত বাড়ি দঅন্নান জায়েজ নাই, ভাত বাড়ি দিত ফাইত্তো নয়, সামনে আইত ফাইত্তো নয়। তবে হ্যাঁ, ভাত বাড়ি দস্তরখানাত রাইত ফারিবো, ইবা যাইয়েরে হাইত ফারিবো, সামনাসামনি বাড়ি ন দিবো, সামনাসামনি হতা ন হইবো, গল্ফ গুজব ন গরিবো, ফোঁয়ারে ফোঁয়ারে বেড়াইতো ন যাইবো। ঠিক কিনা বড় গরি হঅ মুসলমান? আল্লাহ, আল্লাহ, আল্লাহ। এ মুসলমান ভাই বন্ধু অল, ইজিন লইবাল্লাই হন যাইবো? ইজিন লইবো দে বাফে, ইজিন লইবো দে ভাইয়ে, ইজিন লইবো দে চাচায়, ইজিন লইবো দে মিয়া ফুফা, এই সমস্ত মামায় ইজিন লইবো। যারার লগে বিয়া গরন জায়েজ নাই, এন্ডইল্যা মানুষ যাইয়েরে ইজিন লইবো, মাইয়াফোয়াত্তুন অনুমতি লইবো। মুসলমান ভাই বন্ধু অল, বিয়া গইত্তো আইলে এবার যেঁত্তে হোয়া যাইবো, অমুকর মাইয়াফোয়া অমুক, এত টিঁয়া জিয়র মোহরর বিনিময়ে অনরে আঁই উকিল হিসাবে বিয়া দিলাম। অনে কি হইলাম দে? বড় গরি হন চাই, কি হঅ দে? শিকা ফরিবো তো, ওটা তোরাত্তুন লাইবো তো বাজি। কি হোয়া ফরে দে, কি হঅ দে, অনরা হইত ফারন না? কি হঅ দে? আরো জোরে হন। আরো জোরে। আস্তে কেন? কি হঅ দে? ন মাতত্তে গুন। কি হঅ দে? আরো জোরে গরি হঅ না। এই আঁই শব্দ বার গইত্তাম চাইদ্দে। কবুল হইলে বিয়া ন অইবো। কি হইলে বিয়া ন অইবো দে? ন কা মাতিলেন? কি হইলে বিয়া ন অইবো দে? কবুল হইলে বিয়া ন অইবো। কি হোয়া ফরিবো? আমি কবুল করলাম। কি হোয়া ফরিবো? বড় গরি হন। আমি কবুল করলাম। কি হোয়া ফরিবো? আমি কবুল করলাম। অ, এনে বউঅর লই গম মারে। টেলিফোনে গম মারে, মগর ইয়ানদি যে কবুল হঅ, ইতার মুখদি শব্দ বাইর ন অয়, ইয়ানদি কবুল হয়, আস্তে গরি হয়, না, আস্তে গরি হইলে বিয়া অইতো নয়, উনা যা ফরিবো, এবং কবুল হইলে বিয়া অইতো নয়, কবুল করলাম হওয়া ফরিবো। আরবিত হঅদে কবিলতু, বাংলাত হঅদে কবুল করলাম, কবুল করিলাম, কবুল করেছি, এ ধরনর শব্দ ব্যবহার গরা ফরিবো। কবুল হইলে বিয়া অইতো ন। কবুল কিরে অইবো? কবুল ইবা হনো শব্দ ন তো। কবুল করলাম, এডে ক্রিয়া থাহা ফরিবো তো। কবুল করলাম, কবুল করেছি, কবুল করলাম, কবুল করেছি, এ ধরনের শব্দ থাকতে হবে। ঠিক না? এ হতানি ইয়াদ রাইবেন। আঁরাত্তুন আকদ ফরাইবার সময় মরতফোয়ারে শিখাই দিয়া ফরে, শিখাই দিয়া ফইত্তো, অনে আগে অইতে শিখি যাইবেন। কবুল করলাম, কবুল করেছি, এ ধরনের শব্দ ব্যবহার গরিবেন, বিয়া অই যাইবো গই। ঠিক না? তো বাফত্তুন অধিকার আছে মাইয়াফোয়ারে বিয়া দঅন। আচ্ছা, বাফ বড় না নবী বড়? ছোড গরি কে হইলে? বাফ বড় না নবী বড়? ফীর বড় না বাফ বড়? হ্যাঁ? ফীর বড় না বাফ বড়? ঘরর ফইল্যা ফেফে ধইরগে। এ বাফরে হাবাইবা দে না ফীররে হাবাইবা দে? হারে হাবাইলে সওয়াব বেশি অইবো দে? হাবায় দে হারে? হাবায় দে হারে? ফীররে। ফীর ধরন অসুবিধা নাই। ফীররে সম্মান গরিবেন, ফীররে শ্রদ্ধা গরিবেন, বাফরে শ্রদ্ধা গরি বাঁচিলে ফীররে গরিবেন। ঠিক কিনা বড় গরি হঅ না রে ভাই? বাফরে শ্রদ্ধা গরি বাঁচিলে, অরিরে মা ডাহে না? ডাহিবা না? হ্যাঁ, ন ডাহিবে? ও আল্লাহ রে। হনে কে মাইয়াফোয়া ন দিবি, ইত্তার লতে ন ডাইক্কুম বুলি হই ফেলো। অরিরে মা ডাহিবা না? ডাহিত ফারিবা। তবে মারে মা ডাহি বাঁচিলে, তারফরে অরিরে ডাহিবা। ঠিক কিনা বড় গরি হঅ। সিরিজর গান ন উনো, আর ওডা কি গইল্লি? আর ওডা কি গইল্লি? মারে বাদ দি? ন জানো তো। মারে বাদ দি অরিরে সালাম হন্ডে শিখিলি? মারে সালাম ন দে, অরিরে সালাম দে। অরির সালাম ইবা এবাদত অইতো নয়। যরে মারে বাদ দি অরিরে সালাম গরি গিয়ো দে অয়। মারে সালাম দি বাঁচিলে অরিরে সালাম গরিবা। মারে মা ডাহি বাঁচিলে অরিরে মা ডাহিবা। বাফরে বাফ ডাহি বাঁচিলে ফীররে বাফ ডাহিবা। ঠিক কিনা বড় গরি হঅ? বাফ বড়। বাফে বিয়া দিলে বিয়া অই যাগই। ফীরে বিয়া দিলে? ন কা মাতিলে? ফীরে বিয়া দিলে বিয়া অইবো না? আল্লাহু আকবার। কিন্তু আল্লাহর নবীর প্রশ্ন যখন আসবে, আল্লাহর নবী নেতার চেয়ে বড়, আল্লাহর নবী পীরের চেয়ে বড়, আল্লাহর নবী ওস্তাদের চেয়ে বড়, আল্লাহর নবী বাবার চেয়ে বড়। আমার বাবা, বাবা মানবো যতক্ষণ পর্যন্ত আল্লাহর নবীর পক্ষে থাকবে, নেতা মানবো যতক্ষণ পর্যন্ত আল্লাহর নবীর পক্ষে থাকবে, পীর মানবো যতক্ষণ পর্যন্ত আল্লাহর নবীর পক্ষে থাকবে। আর যখন আল্লাহর নবীর বিপক্ষে যাবে, সেই নেতা আমার নেতা হতে পারে না। আল্লাহ বুঝিবাল্লাই তৌফিক দান গরক, আমিন হঅ। হতা বুঝাইত ফাইল্লাম না? ফীর মানা যাইবো না ন যাইবো? মানা যাইবো, মানা যাইবো। নবীত্তুন বড় না ছোড? নবীর হাছাহাছি অইবো না? নবীর হাছাহাছি অইবো না? আল্লাহ, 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 আল্লাহ। নবী আলাইহিস সালামে ফরমাদ্দে, যাও, আমি বললাম, আমি নির্দেশ দিলাম, তার মেয়েকে আমি তোমার সাথে বিয়ে করিয়ে দেব। সাহাবা গেইয়্যে, ইবা ডঁর মানুষ, গেইট বাঁধা। আল্লার রসুলে আদব শিক্ষা দিয়্যে, যাইয়েরে সালাম দিবা, আস্তে আস্তে দরজাত বাড়ি দিবা, বড় আওয়াজে বাড়ি ন দিবা। দরজা খুলিবো, দরজা খুলিলে আঁই শব্দ যিবা হইয়্যি তেঁইরে উনাই দিবা। মানুষ ইবারে শব্দ ইবা উনাইয়্যে। মানুষ ইবা মুসলমান, ইবা দিনদার মুসলমান, ইবা হনো মুনাফেক নয়, ইবা হনো কাফের নয়, দিনদার মুসলমান। এ মুসলমান ভাই বন্ধু অল, আল্লার নবী উগ্গুয়া স্বামী ফাটাইয়্যে, আঁর স্বামী ইবা যেঁত্তে হবর ইয়ান হইয়্যে, অনর মাইয়ারে আঁরে আল্লার নবী বিয়া দি ফেলাইয়্যে। এ হতা উননর উয়ারে উয়ারে একজন বাবা হিসাবে মিয়া ফোয়া ইবার চেয়ারা উজু চা ন ফরিবো না, ফোয়া ইবার স্ট্যাটাস চা ন ফরিবো না, ফোয়া ইবার ঘরবাড়ি চা ন ফরিবো না? মুসলমান মানুষ হিসাবে ইবার মিয়া দুর্বলতা, ইবা ফোয়া ইবা উজু চাইয়্যে, ফোয়া ইবার টিঁয়া ফইসার হবর লইয়্যে, ফোয়া ইবার ঘরবাড়ির হবর লইয়্যে, ইবার শিক্ষা দীক্ষার হবর লইয়্যে, অ মিয়া ইবার হবর ইয়ান উনি সাহাবা মন হরাফ গরি ফেলাইয়্যে। ইবার লগে হনো হতা ন হয়, দরজান বাঁধি দি ফেলাইয়ে, বিয়া দিবো ন দিবো হনো হতা ন হয়, দরজা বন্ধ গরি ফেলাইয়ে। মানুষ ইবা ফিরিয়েরে যারগই। ঘরর মইধ্যে মিয়া, যেই মাইয়াফোয়ার বিয়ার হতাবাত্তারা চলের, মাইয়াফোয়া ইবার হানর মইধ্যে আওয়াজ গেইয়ে, ইবায় বুঝি ফেলাইয়ে, আল্লার নবী উগ্গা পাত্র ফাটাইয়ে, আল্লার নবী বিয়া গরাই দিয়ে বুলি হইয়ে, আঁর বাবা ফিরাই দিয়ে। তাড়াতাড়ি এ ভাই বন্ধু অল, মাইয়াফোয়া ইবা বাবার হাছে আইস্যে। বাবার হাছে আইয়েরে চিৎকার মাইরগে, "আব্বাজান, মান নাজাত, আন নাজাত, আন নাজাত। ও আব্বাজান, নাজাত হডে, মুক্তি হডে? অনে আল্লার নবীর পাত্র ফিরাই দিয়ো দে নয়, প্রত্যাখ্যান গরি গিয়ো দে নয়। অনর নাজাতর রাস্তা বনাই ন যাইবো গই নে? আঁই রাজি আছি, আল্লার রসুলে যেন্ডইল্লা ফাত্তিরি ফাটাইয়ে, ইবা কালো অইত ফারে, ইবাত্তুন টিঁয়া ন তাহিত ফারে, ইবাত্তুন ঘরবাড়ি ন তাহিত ফারে, ইবারে ফাটাইয়ে দে আল্লার নবী। সুতরাং আঁই রাজি বাবা, অনে অমত ন গরিগন, অনে আল্লার নবীর দরবারত যন।" মানুষ ইবা বলে মিয়া দুঁরি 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 আল্লার নবীর দরবারত গিয়ে, "ইয়া রাসূলুল্লাহ, আঁত্তুন ভুল অই গিয়ে গই, আঁই বুঝিত ন ফারি, মাইয়াফোয়ার ভালোবাসায় হুজুর আঁই অন্ধ অই গেলাম গই। হুজুর অনে আঁরে মাফ গরি দন, আঁই রাজি আছি, আঁর মাইয়াফোয়া সাদ সালামির সাথে বিয়া দিয়ুম।" জোরে হন না সুবহানাল্লাহ। আল্লার রসুলে ফরমাদ্দে, ঠিক আছে, আঁই খুশি অইলাম। অনে যে রাজি অইয়ন, ইয়ানর উঅরে আঁই খুশি অইলাম। ইবা দুনিয়ার শ্রেষ্ঠ পাত্র। জোরে হন না সুবহানাল্লাহ। ইবা দুনিয়ার শ্রেষ্ঠ পাত্র। ইবা যদিও বা হালা, ইবা যদিও বা বাঁড়ি, ইবাত্তুন যদিও বা টিঁয়া নাই, ইবা দুনিয়ার শ্রেষ্ঠ পাত্র। কিয়া? ইবার কলবর ভিতরে আল্লাহ আর আল্লার নবীর প্রেম আর ভালোবাসা আছে, আল্লার তাকওয়া আছে। ঠিক কিনা বড় গরি হঅ মুসলমান? এ ভাই বন্ধুরা, অনেক কিছু শিক্ষা আছে। অ মিয়া, পাত্র বাছাই গরিবার সময় শুধু সৌন্দর্য চাইবান দে নয়, শুধু ফইসাওয়ালা চাইবান দে নয়। পাত্র যাচাই গরিবার সময় নামাজি পাত্র তোয়াইবান। খবরদার, বেনামাজিরে মাইয়াফোয়া ন দিবা। অ বাজি, বেনামাজিরে মাইয়াফোয়া ন দিবা, বেনামাজি মাইয়াফোয়া ন আনিবা। বেনামাজিরে মাইয়াফোয়া ন দিবা, বেনামাজি মাইয়াফোয়া ন আনিবা, বেনামাজি মাইয়াফোয়া ন আনিবা। আল্লার রসুলে ফরমাইয়ে দে, দিনদার মাইয়াফোয়া বিয়া গরিবা, দিনদার ফোয়ারে মাইয়া দিবা। এ হতাল্লাই বাজি অল, হনো বেনামাজি মানুষ দিনদার অই ন ফারে, চরিত্রবান অই ন ফারে। যিবা নামাজি, ইবা মোমেন, যিবায় নামাজ ন ফরে, ইবা ইমানদার দে ইয়ান সাক্ষী দিয়া ন যাইবো। ঠিক কিনা বড় গরি হঅ? ইদে ইমানর আলামত। নামাজ ইদে ইমানর, ইমান দেহা যা নে? অনে হনদিন ইমান দেইক্কো না? আঁর ইমান অনে দেইবান না? অনর ইমান আঁই দেইক্কুম না? না, ইমান হঅদে ইয়ান দেহা ন যায়। ইমান দেহা যা দে মোমেনর ইমান দেহা যা দে নামাজদি। মোমেনর ইমান দেহা যা দে রোজাদি। মোমেনর ইমান দেহা যা দে হক হালালিদি। মানুষ ইবা যদি হক হালাল মতে জীবন যাপন গরে দে অয়, আল্লার ডরে, হনকিয়ার সীমা ন ঠেলে, হনকিয়ার জিনিস দহল ন গরে, হনকিয়াত্তুন হারি ন হায়, হনকিয়াত্তুন মারি ন হায়, হনকিয়ার অন্যায় ন গরে, দেশত টিঁয়া বিদেশত পাচার ন গরে, তইলে বুঝি যগই, ইবার ভিতরে ইমান আছে। ঠিক কিনা বড় গরি হঅ? তইলে ইমান হঅদে ইয়ান দেহা যাইবো দে আমলর মাধ্যমে, আমলর মাধ্যমে ইমান দেহা যায়। ইমান ইয়ান এনে দেহা ন যায়। সুতরাং উগ্গা বেনামাজি মানুষ, অনে ইবাত্তুন ইমান আছে দে কেনে বুঝিলা বাজি? ইমান তাহিলে তো ইবা নামাজ ফইত্তো। ঠিক না? ইমান তাহিলে তো নামাজ ফইত্তো। তবে বেইমান হইদ্দে নয়, ইমানদার হইতে আঁত্তু হষ্ট অদ্দে। হতা বুঝাইত ন ফারি। উগ্গা বেনামাজিরে আঁই ইমানদার হইতে, বেইমান হইতাম হইদ্দে নয়। তবে ইমানদার কিনা, এ হতান আঁই কেনগরি হইয়ুম? হারন ইমান তাহিলে তো উঅদ্দি দেহা যাইবো নামাজর মাধ্যমে। কিন্তু আঁই যেত্তে নামাজ ন দেহির, ইবার হক হালাল ন দেহির, ইবার হক মতে চলেদ্দে ন দেহির, তইলে অ বাজি, ইবাত্তুন ইমান আছে দে ইয়ান সাক্ষী দিত ন ফারিগম। সুতরাং মাইয়া দিবার সময় ন্যূনতম উগ্গা নামাজি ফোয়া তোয়াইবান। আল্লাহ বেয়াগ্গুনরে তৌফিক দান গরক, আমিন হঅ। আল্লাহ বেয়াগ্গুনরে আমল গরিবার তৌফিক দান গরক, আমিন। এ ভাই বন্ধু অল, এবার সাদ সালামির লগে বিয়া অই গিয়ে গই, বিয়া অইলে মোহরানা দিয়া ন ফরিবো না? বিয়া অইলে মোহরানা দিয়া ন ফরিবো না? আঁরার দেশত মোহরানা দিয়া ন ফরে। আঁরার দেশত মোহরানা? ন কা মাতিলেন? মোহরানা দিয়া ন ফরে। দিয়া ন ফরে দে এতাল্লাই, মোহরানা ধরে দে হদুন? 10 লাখ। ইতে মাসে হামায় দে 10,000। মোহরানা ধরে দে হদুন? ইতে জীবনত দিত ফারিবো না? ন কা মাতিলেন? ইতে দস্তখত গরি, ওরা দস্তখত কিয়র উঅরে গরি দে? 10 লাখ টিঁয়া তুই কেনগরি দিবি? হদুন দিয়া ফরে নাকি? ইয়ে হতিরাত নয়, এ? হতিরাত গভীর রাতিয়ে শহরত্তুন উগ্গা বুড়া মানুষ আইস্যে হতিরাত। গাড়ি-টাড়ি বেগ্গিন বন্ধ, রোডে ঘাটে গাড়ি নাই। রিক্সাওয়ালা উগ্গা ফাইয়্যে, আক্কু, আঁই এক্কিনি, ইয়া হাদ্দুয়ান হঅ দে? মফজলর দোয়ান, ইয়ানদি যাইয়ুম, ওডা আঁরে কেউ লই যাইত ফারিবি নে? হয় যাইয়ুম তো। হ টিঁয়া? হদে টিঁয়া 100 দেয়া ফরিবো। ওডে 20 টিঁয়ার ভাড়া বাজি টিঁয়া 100 টিঁয়া হন্ডে তোর? হদে বাজি রে, হতন ন চাইবা না? এতন রাতিয়া তুঁই আঁরে ফথ দিয়ন বেশি, বরাবর 100 টিঁয়া দেয়া ফরিবো। 1 টিঁয়া হম দিলেও ন অইবো। বুড়া মানুষ বেচারা, 100 টিঁয়া দিলে ন অইবো। আঁডি আঁডি আস্তে আস্তে আইগিয়ই। রিক্সা লইয়ে না? ন লয়। হতন ফরে দুয়া জেন্টলম্যান আইস্যে। জেন্টলম্যান মানে জুতাম্যান, জেন্টলম্যান নয়, শোম্যান। ঠেঙত শো আছে, বুট আছে, কোট আছে। বেব্বেরে মানে শিয়ানা ফোলা আইস্যে। আইয়েরে হদে, যাবি নে? হডে? মফজলর দোয়ান। ভাড়া হদুন? আরো রেত অইয়ে দে, হয় 150 টিঁয়া দেয়া ফরিবো। হয় চল। হনে হদ্দে? জেন্টলম্যান উনে হদ্দে, চল, উডি গিয়ে। ডর গরি না? ন কা মাতিলে? ডর গরি না? ন গরে। উডিয়েরে আইগিয়ে। ইয়ানদি লাইম্মে। লামিয়েরে আঁডা দিয়ে। কিরে বা, ভাড়া দেও না? হদে ভাড়া? বইঙ্গার কেতা ফইত্তাম। আঁরার দেশত ফইসা হামস। ভাড়া তো অদ্দে না? জুতা দেইক্কো না জুতা? ভাড়ার বদল জুতা দিয়ুম দে। ইবা ডর গরি না? ন কা মাতিলে? কিল্লাই ডর ন গরে দে? দিয়া ন ফরিবো দে। ন দিবো দে ডর ন গরে দে। ন দিবো দে মানিয়েরে আইগিয়ে দে। আঁরার দেশর মানুষ মোহরানা 10 লাখ দস্তখত গরি ফেলার, 20 লাখ দস্তখত গরি ফেলার, ওবা 1 কোটি 1 টিঁয়া দস্তখত গরি ফেলার। ওডা দস্তখত কিল্লাই গরি দে? হদে না দিদ্দে না। দিয়া ন ফরিবো দে মানি লইয়ে দে। আর উগ্গা মৌলানা সাবরে মাইয়াফোয়া দিবার সময়, ইবা হদে বাজি, মোরে ফাতেমি অইলে আঁই আছি, আর ন অইলে নাই। দুরু উবা, মোরে ফাতেমি হ টিঁয়া? হদে 2.5 লাখ টিঁয়া। 2.5 লাখ টিঁয়া দি মাইয়াফোয়া বিয়া দিয়ুম না, আঁর আগর উগ্গা বিয়া দিয়ে 7 লাখ টিঁয়া দি। হুজুরে হদে বাজি, আঁত্তে অইলে ন অইবো, আঁর দ্বারা সম্ভব নয় অনরে মাইয়া বিয়া গরন। কিয়া? হুজুরে জানে, মোহরানা ইবা দিয়া ফরিবো। মোহরানা ইবা কর্জ। মুসলমান অল জানি রাখিবেন, মোহরানা ইবা অইন্য কর্জর মতো কর্জ। হনো মানুষ যদি মারা যায়, বউঅরে যদি মোহরানা ন দি থাহে, এই মানুষ ইবার রেখে যাওয়া সম্পত্তিত্তুন 1 নম্বর বন্টন অইবো দে মোহরানার টিঁয়া। কি টিঁয়া? মোহরানার টিঁয়া আগে দি ফেলা। মনে গরন ইবা 10 লাখ টিঁয়া মোহরানা। মানুষ ইবা মারা যার দে সময় মধ্যে ইবাত্তুন 12 লাখ টিঁয়া আছে। ক্যাশ টিঁয়া 12 লাখ আছে। 12 লাখত্তুন এক্কেবারে 10 লাখ হারে দি ফেলা ফরিবো দে? ন কা মাতিলে? বউঅরে দি বাঁচিলে ওয়ারিশ অলে ফাইবো দে। বউঅরে দি বাঁচিলে হনে ফাইবো দে? দিবা না? মাথা খারাপ? দিবা? দিবা না বাজি? আল্লাহু আকবার। হনো দিনও ন দিবো। তো ন দিয়েরে যদি অনে মরি গিয়ো দে অয়, অনর ফোয়ালে যদি ন দে দে অয়, ফিডা হনে হাইবো দে? ন কা মাতিলে রে বাজি? আল্লাহ, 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 খবরদার, খবরদার। মনত রাইবেন, উগ্গা মসলা ইয়াদ রাইবেন। উগ্গা মানুষ মারা যনর উঁয়ারে উঁয়ারে, আঁরার দেশত ফথম হাম অইয়ে দে মেজ্জান দঅন। কি হাম? ন কা মাতিলে? জানাজা ফরি আইয়েরে ফরামর্শ গরে দে কিয়র? ওবা ন কা মাতিলে? কিতাবত কি আছে? ইয়ান উনন। কিতাবত আছে দে উগ্গা মানুষ মারা যনর উঁয়ারে উঁয়ারে ইবার সম্পত্তিত্তুন ইবার কাফন দাফনর ব্যবস্থা অইবো। 1 নম্বর। 2 নম্বরর মধ্যে ইবার কর্জ থাইলে আদায় গরা যাইবো। 3 নম্বরর মধ্যে ইবার ওসিয়ত থাইলে সুলুসে মালত্তুন, মালর তিন ভাগর এক ভাগত্তুন আদায় গরা যাইবো। চতুর্থ নম্বরর মধ্যে সম্পত্তি বন্টন গরা যাইবো। এডে মেজ্জান নাই। এডে কি নাই? ন কা মাতিলেন? 1 নম্বর হাম কি বুলি হইলাম দে? কাফন দাফন। কাফন দাফন বাদ দন। কাফন দাফন অস্তা জিনিস, ইন আঁরার দেশর আত্মীয় স্বজনে গরি ফেলায়। কাফন দাফন বাদ দন। 2 নম্বর হাম এবং মেইন হাম কর্জ আদায় গরন। কি আদায় গরন? আঁরাত্তু মিটিং গরন আছিল দে, আইয়েরে বইয়েরে, ওডা আঁর বদ্দা তো মারা গেইয়ে, আঁর বদ্দার কি কি হজ্জ আছে? ও ফুতেন তোরা জানস না এক্কা আয়, তোর বাফত্তুন হনে কি টিঁয়া ফার না? এনে না ফুসার লন আছিল। অনত্তুন যদি আল্লার ডর থাইকতো, অনত্তুন হাম গরন আছিল দে ইয়ান, ও বইয়ো, আঁর ভাই মারা গেইয়ে, আঁর ভাই বেলে বিভিন্ন মানুষর লয় লেনদেন থাইত ফারে, আঁর ভাইয়ত্তুন হনে হনে টিঁয়া ফার, ইয়ান এক্কিন হিসাব গরো। ওমা টিঁয়া ইতে ফাদ্দে 10,000, ইতে ফাদ্দে 15,000, ইতে ফাদ্দে 20,000, ইতে ফাদ্দে 30,000, হিসাব গরি দেহা গেল দে 1.5 লাখ টিঁয়া ফায়। এবার অনরা বইয়েরে হিসাব গরিবেন দে, এই 1.5 লাখ টিঁয়া কিভাবে আদায় গরা যায়। অসুবিধা কি? ইতাত্তুন আলর গরু রাই গেইয়ে, ইতাত্তুন এন্ডিল্লা এদিকিন জমিন রাই গেইয়ে, এদিকিন সম্পত্তি রাই গেইয়ে, এত্তুন দি ফেলাইবা দেরি। ঠিক আছে, আগে হজ্জ দি ফেলাইবা, তারপরে অইবো দে কি মিরাস বন্টন অইবো। আগে হজ্জ দি ফেলাইবা। এনে না অন আছিল, কিন্তু আঁরার দেশর মানুষ ইনরে জরুরতে মনে ন গরে, হনো প্রয়োজনে মনে ন গরে, যিনর হারনে হবরত যে ফিডা হাইবো, ইনরে দরহারি মনে ন গরে, যিন শরীয়তর হনো সাবজেক্টই নয়, সাবজেক্টর বাইরে এক্কান জিনিস, ইয়ানল্লাই বুলিয়েরে 5 লক্ষ টিঁয়া হরচ গরিয়েরে মেজ্জান দে। ঠিক বললাম না বেঠিক বললাম? আঁরো বাড়ি কেরানিহাট। কেরানিহাটর ফাশদি উগ্গা মানুষ মারা গেইয়ে। কেরানিহাটত উগ্গা ডাক্তার আব্দুর রউফ আছে, অনরা চিনন। বড় ডাক্তার। ইবার হাঁছে রুগী আইন্যে। রুগী আনানোর ফরে ডাক্তার রউফ সাবে হদ্দে, ও, তোঁয়ার মারে তো চিকিৎসা গরিবাল্লাই শঅরত লই যা ফরিবো। এডে কিছু ট্রিটমেন্ট আছে, এডে কিছু ফরীক্ষা-নিরীক্ষা আছে, ইন এডে অইতো নঅ, ইন শঅরত লই যা ফরিবো, 2-4 দিন শঅরত রাহা ফরিবো, হনো এক্কান হাসপাতালত। ইতারা হঅদে, বদ্দা, আঁরাত্তুন শঅরত লই যাইয়েরে চিকিৎসা গরনর মতো এবিলিটি আঁরাত্তুন নাই, এ ফইসা আঁরাত্তুন নাই, অনে এক্কান নরমাল ট্রিটমেন্ট দঅন, ইয়ান দিয়েরে আঁর মা যেতদিন বাঁচে এতদিন। ডাক্তরে হঅদে, উডো, মাল্লাই চিকিৎসা গরিবাল্লাই টিঁয়া নঅ থাইবো, মরি গেলে চাইর গরু দি মেজবান দিবাল্লাই টিঁয়া থাইবো। সাপ্তাহানিক ফরে মাইয়াফুয়া মারা গেইয়ে। মারা যঅনর ফরে রউফ সাবে যেন হইয়্যে, বরাবর চারগুয়া গরু দি মেজবান দিয়্যে। হন্নান এবাদত মনে গইল্লা দে ইয়া। মারে মরিবার সময় সর্বন্ন দঅর, উন্দি ডঁর গরি মেজবান দঅর। এন্ডইল্লা বেকুইফ্যা দুনিয়াত আর আছে না বাজি? বাফর চিকিৎসা নঅ গরে, বাফরে চা হরন নঅ দে, বাফরে নাস্তা হরন নঅ দে, বাফরে নঅ হাবায়, বাফ মইল্লে মেজবান হাবায়। ইন কি রইবো? ইবা হন্ডইল্লা হতা? অনর বাফরে হাবাইয়েরে তো জন্নতুল ফেরদৌস অনে অর্জন গরি ফেলাইত ফাইত্তা। বাফরে খুশি গরি, বাফরে হাবাই, বাফর চিকিৎসা গরি, বাফর আত্মীয় স্বজনরে হাবাইলে বাফ খুশি অয়। ইয়ান গইত্তে, ইয়ানর মইধ্যে আঁরা নাই। আঁরা আছি দে আঁরার মনে যিয়ান হঅর ইয়ান, শরীয়তে যিয়ান হঅর ইয়ান নয়। ঠিক কিনা বড় গরি হঅ না বাজি? আল্লাহ, আল্লাহ, আল্লাহ। এ মুসলমান ভাই বন্ধু অল, অবা মন মতো হাম গরিবান দে নয়, শরীয়তে যিয়ান হয় ইয়ান গরিবা। আঁর সাদে সালামি রাদিয়াল্লাহু তাআলা আনহুর লগে বিয়া অই গিয়ে গই। আল্লার রসুলে ফরমার, "ও সাদ, তোঁয়াত্তুন মোহরানা দিয়া নঅ ফরিবো না?" "হুজুর, আঁত্তুন তো মোহরানার টিঁয়া নাই, কেনে দিয়ুম?" আল্লার রসুলে ফরমার, "আঁই তোঁয়ার মোহরানা নির্ধারণ গরি দিলাম, 600 দেরহাম মোহরানা নির্ধারণ গরি দিলাম, তুঁই আদায় গরিবা।" "হুজুর, আঁই হত্তুন আদায় গরিগিয়ুম?" হঅদে, "আঁই তোঁয়ারে ব্যবস্থা গরির।" এ মুসলমান ভাই বন্ধু অল, হযরতে সাদে সালামি রাদিয়াল্লাহু তাআলা আনহুরে আল্লার নবী নির্দেশ দিয়ে, সর্বপ্রথম হযরত আলীর হাছে যাইবা, আলীর হাছে হইবা, আঁই হইয়্যি বুলি হইবা, তোঁয়ারে 200 দেরহাম দিবাল্লাই। হযরত আলীর হাছে গেইয়্যে, হযরত আলীয়ে বলে মিয়া বিয়ার হবর উনিয়েরে খুশি অইয়্যে, খুশি অইয়েরে 200 দেরহাম দিয়ে, 200 দেরহাম শুধু নয়, আরো কিছু বাড়াই দিয়ে। 200 দেরহাম তো মোহরানা না, অনত্তুন খরচ নঅ লাগিবো না, আরো কিছু বলে বাড়াই দিয়ে। তারফরে হঅদে হযরতে উসমানর হাছে যাইবা, আঁর আরেক জামাই, ইবায় তোঁয়ারে 200 টিঁয়া দিবো, ইবার হাছে গেইয়্যে মিয়া, ইবায় 200 দেরহাম দিয়ে, আরো কিছু বাড়াই দিয়ে। আর উগ্গুয়া সাহাবার নাম হইয়্যে, অমুক সাহাবার হাছে যাইবা, ইবায় তোঁয়ারে 200 দেরহাম দিবো, ইবায়ও 200 দেরহাম দিয়ে, আরো কিছু বাড়াই দিয়ে। এবার মিয়া আল্লার বন্দা 600 দেরহাম লই, ফোঁয়ারা আরো কিছু বাড়াই লই, 1000 দেরহামর মতো অইয়্যে। ও বেয়াগ্গুন লইয়েরে বাজারত গেইয়্যে, 600 দেরহাম আলাদা গরি ফেলাইয়্যে, ওন বিবিরে মোহরানা দিবো, আর টিঁয়া যেগুন আছে, ওন লইয়েরে স্বর্ণ কিনের, ফারলে বুলিয়েরে নুপুর কিনের, প্রসাধনী কিনের, হঅর-চঅর কিনের, বেয়াগ্গিন কিনি ফেলাইয়্যে। আহারে, মনর মইধ্যে হত আশা, মনর মইধ্যে মিয়া হত মজা হাম গরের। আহারে, মদিনা শরীফর শ্রেষ্ঠ সুন্দরী মাইয়াফুয়া আল্লার নবীয়ে আঁরে বিয়া গরাই দিয়ে। আঁই তো কালো মানুষ, আঁরে তো হনকিয়ে মাইয়াফুয়া নঅ দেদ্দে। এন্ডইল্লা উগ্গুয়া মানুষ, ইবা আজিয়া মদিনা শরীফর সেরা মাইয়াফুয়া বিয়া গরি গিয়ে, মনর মইধ্যে মিয়া অতিরিক্ত উচ্ছ্বাস, খুশি, আনন্দ হাম গরের। এমত অবস্থাত হঠাৎ গরি বলে মিয়া বাজারর মইধ্যে যাই উগ্গুয়া মানুষে টইনর মইধ্যে বাড়ি মারি মারিয়েরে হবর হঅর, আল জিহাদ, হাইয়া আলাল জিহাদ, হাইয়া আলাল জিহাদ। হারা আছো আল্লার নবীর সাথে জিহাদত যাইবাল্লাই? জোরে হঅ না, আল্লাহু আকবার। আল্লাহু আকবার। এ ভাই বন্ধু অল, নামাজের জন্য যেমন আজান হয়, আল্লাহর নবীর জমানায় জিহাদের জন্য আজান হতো, জিহাদের জন্য। আজকে উম্মতের ভিতরে জিহাদের আজান বন্ধ হয়ে গিয়েছে। জিহাদ নেই বলেই নাস্তিক আর বেঈমানেরা ইসলাম নিয়ে ছিনিমিনি খেলতে পারে। ঠিক কিনা জোরে বলেন মুসলমান? ভাই বন্ধু অল, যহন আওয়াজ অইয়্যে, আল জিহাদ, আল জিহাদ, হাইয়া আলাল জিহাদ, হন আছো আল্লার বন্দা, আল্লার নবীর ফোঁয়ারে জিহাদত যাইবাল্লাই? হযরতে সাদ সালামি রাদিয়াল্লাহু তাআলা আনহু আওয়াজ উনি মনর ভিতরে মিয়া যুদ্ধ আরম্ভ অই গিয়ে গই। আহারে, একদিকে আঁর চাহিদা অইয়্যে দে বিবির হাছে যাইয়ুম, বিবির লগে আমোদ প্রমোদ গরিগম, খুশি হাসি গরিগম। আমি ইয়ান অইয়্যে দে আঁর চাহিদা। আল্লার নবী যুদ্ধর ময়দানত যাইবো, রক্তর হোলি খেলা চলিবো। আঁই এডে বিবির লগে আরামে ঘুম যাইয়ুম। কেন অইবো মিয়া? আল্লার বন্দা নিজর মনর লগে যুদ্ধ গরের। আসমান উজু চাইয়্যে, আসমান উজু চাইয়েরে মিয়া চোগর ফানি ডেম্মের ডেম্মের ফরের, কেনগরি বিবির হাছে যাইয়ুম, কেনগরি জিহাদর মইধ্যে অনুপস্থিত থাইক্কুম। হযরতে সাদ সালামি আবার বলে সদর অলর হাছে গেইয়্যে, ওবা সদর সাব অল, যে মাল্লিন অনরাত্তুন লইলাম, মাল্লিন রাহি দিয়ো, মাল্লিন রাহি দিয়েরে আঁর টিঁয়াগুন আঁরে ফিরাই দিয়ো। ওবা কেন গরিবা? হঅদে বিয়ার বউঅর হাছে ন যাইয়ুম, জিহাদর মইধ্যে যাইয়ুম। আল্লায় যদি ফিরাই দে, তারফরে বিবির হাছে যাইয়ুম, এর আগে বিবির হাছে ন যাইয়ুম। মুসলমান ভাই বন্ধু অল, সাদ সালামি এই টিঁয়াগুন দিয়েরে অস্ত্র কিন্নে, তরবারি কিন্নে মিয়া, শরীলর মইধ্যে আল্লাহু আকবার, লোয়ার ফোশাক লাইবো, লোয়ার ফোশাক কিন্নে, ফোশাক কিনি, তলোয়ার কিনি, উট কিনিয়েরে, ঘোড়া কিনিয়েরে, যুদ্ধর ময়দানত গেইয়্যে, যুদ্ধর ময়দানত যাই তুমুল লড়াই অইয়্যে, তুমুল যুদ্ধ অইয়্যে। অতে অতে, অতে অতে এক পর্যায়ে হযরতে সাদ সালামি আল্লার রাস্তাত শাহাদত বরণ গরি গিয়ে। شہادت ہے مطلوب مقصود مومن، نہ مال غنیمت نہ کشور کشائی، اگر عثمانیوں پر کوہ غم ٹوٹا تو کیا غم ہے کہ خون صد ہزار انجم سے ہوتی ہے سحر پیدا۔ হযরতে সাদ সালামি রাদিয়াল্লাহু তাআলা আনহু শহীদ গিয়ে গই। আল্লার নবী মিয়া সমস্ত শহীদ অক্কল বেয়াগুন যেঁত্তে আল্লার নবীর সামনে আনা গেইয়্যে, সাদ সালামি সমস্ত শরীর মিয়া ফোশাক দিয়েরে আবৃত, এক্কান বলে আদ্দা হাজার, আত্তান দেহি আল্লার নবী চিনি ফেলাইয়্যে, আহারে, ইবা তো সাদ সালামি ফান লার। অ মিয়া, সাদ সালামির লাশ দেহি আল্লার নবী বলে উঅর মিক্কা চাইয়্যে, চোগর ফানি ডেম্মের ডেম্মের ফরের, আহারে, এই সাদরে তো আঁই বিয়া গরাই দিতাম, মহিলা মদিনার সবচেয়ে সুন্দরী মাইয়াফোয়ার লই বিয়া গরাই দিলাম। ইবা বউঅর হাছে ন যাই, জিহাদত কেনে আই গেল গই, শাহাদত বরণ কেনে গইল্লো? আল্লার নবী আসমানর মিক্কা চাইয়্যে, আসমানর মিক্কা চাইয়েরে বলে প্রথমে হাইন্দে, কিছুক্ষণ ফরে আবার আঁসি দিয়ে, আবার বলে চেয়ারা ফিরাই ফেলাইয়্যে। সাহাবা প্রশ্ন গরের, ইয়া রাসূলুল্লাহ, অনে হাঁদিলেন, আবার আঁসিলেন, চেয়ারা ফিরাই ফেলাইলেন কিয়ল্লাই? আল্লার নবী ফরমার, সাদ সালামি ওফাত অইয়্যে, শাহাদত বরণ গরি গিয়ে, ইয়ান আঁত্তুন চিন্তা লাইগ্যে, এ হতাল্লাই চোগর ফানি আইস্যে। কিন্তু যেঁত্তে আঁই আসমানর মিক্কা চাইলাম, আল্লাহ পাক পরওয়ারদিগার আলম সাদ সালামি শহীদল্লাই জন্নতর দরজা বেয়াগিন খুলি দিয়ে। আল্লাহ পাক পরওয়ারদিগার আলমর জন্নতর হুর গেলমান অক্কল গেইডত আইয়েরে সাদ সালামিরে স্বাগত জানার। এন্ডইল্লা আইবার সময় মাইয়াফোয়া অলর শরীলর হঅর ছুড়ি গিয়ে গই দে, আঁই দেহিয়েরে শরম লাইগ্যে দে, চোখ ফিরাই ফেলাই দিয়ে। সুবহানাল্লাহ। منتظر گشتم تا نشستم سوی تو، آمد بار نمایم روی تو، آمد بار نمایم روی تو۔ এ হতাল্লাই মুসলমান ভাই বন্ধু অল, বিয়া গরন শুধু আল্লার নবীর সুন্নত নয়, বিয়া গরন এবাদত। বিয়া গরন, ন মাতন কা? বিয়া গরন এবাদত, বিয়া গরন এবাদত। এ মুসলমান ভাই বন্ধু অল, এবাদত ইয়ান আল্লার নবীর তরিকায় গরা ন ফরিবো না? খবরদার, বিয়া শাদি গরিবা, ইহুদি অনুষ্ঠান ন গরিবা, বিয়া শাদি গরিবা, যৌতুক ন লইবা, বিয়া শাদি গরিবা, মাইয়াফোয়া নাচাইয়েরে বিয়ারে নষ্ট গরি ন দিবা, বিয়ার বরকতরে ধ্বংস গরি ন দিবা। বিয়ার শুভ, বিয়া অইয়্যে দে শুভ কাজ, এই শুভ কাজরে মাইয়াফোয়া নাচাই উলঙ্গপনা, বেহায়াপনা গরিয়েরে বিয়ারে ধ্বংস ন গরিবা। আল্লার নবীর সুন্নত অনুযায়ী বিয়া গরিবা। সামর্থ্য তাহিলে ওলিমা হাবাইবা। আল্লায় আঁরে অনরে বিয়াগুনরে তৌফিক দান গরক, আমিন। উনিয়েরে খুশি লাইগ্যে, এই ভাইয়ে বিয়া গরিগিয়ে, বরিয়াত ন হাই, অলিমার ব্যবস্থা গরিগিয়ে, শুধু অলিমার ব্যবস্থা নয়, এক্কান মাহফিলর ব্যবস্থা গরিগিয়ে, দ্বীনি আলোচনা অইবো, মুরব্বি অলর ইসালে সওয়াবর নিয়ত গরিগিয়ে, আল্লাহু আকবার, এর চেয়ে উত্তম হাম আর অই ন ফারে, ঠিক কিনা বড় গরি হন? আল্লাহ পাক পরওয়ারদিগার আলম আঁরারও এন্ডইল্লা আমল গরিবাল্লাই, এ ধরনর বিয়া আঁরার ক্ষেত্রে, আঁরার ফোয়া মাইয়ার ক্ষেত্রে গরিবাল্লাই আল্লাহ তৌফিক দান গরক, আমিন।